시작합니다. 샵이야. เกียร์แผ่มาเนาะโอ้แผ่ตาแผ่บาเปียอะชิงอ่ะนี่ตีกระเด็นเนี่ยแผ่ปลายแผ่ปิ้งมาတော့หนองดำไม่ยาเลยเนาะตอจาลูผิดจูชုံးมาบีสุบีเปลี่ยนเสร็จฉินโลก็တော့มาบ่มาเปียแผ่มาตาแผ่ซ้ํามาเปียไม่มาတွေကိုမုံးเนี่ยမိမာတွေကိုမုံးလို့ဖြတ်ခိုင်းတာဘာမှနောင်တော့ကြတဲ့အကြောင်းရှိဘူးဖြတ်အေး ဒါဆိုဖြတ်ပြီကွာဖြတ်ဟေးဘာဖြစ်လဲဘာဖြစ်လဲဟေးတခေါ်လာဘမရဲအဲ့ဒီကောဘမရဲပဲကျွန်တော်ပြစ်မယ်ဟမ်တခေါ်ဘမရဲကျွန်တော်ဒီဓာတ်နဲ့ခုတ်လူဘဝတော့အိမ်ထဲမှာကျွန်တော်ဒီဓာတ်ကြီးနဲ့ခုတ်လိုက်ခုတ်လိုက်ဘမရဲဘမရဲတခေါ်လာမဟုတ်တခေါ်လာမဟုတ်ဟင်အဲ့တော့ဘာလဲငါလဲဘာအိမ်မက်နေတာ အိမ်မက်ထဲမှာငါ့ကိုပေါ်တယောက်ကနေငါ့ကိုဒါကြီးနဲ့ဖြတ်လိုက်တာကွာတိကနေကိုပြက်ချတာပဲဟောဟာဘီဟာဘီတက်တော့ဒီခဏလေးဟဲ့ကျောက်ပြီလားမထားတော့ဘူးဟဲ့တိတိနေပြက်သွားပြီကျောက်ပြီဆိုအိမ်မက်မှာဆိုမှာဘာကိုကြီးတာလို့ဘာကိုပြရမှာလို့မင်းတို့ကလည်းကွာပဲဟောဟာဘီလည်းသွားရင်လို့ကြီးပြီတာဗောဖေကလည်းဟာအိမ်မက်ဒီမကောင်းအိမ်မက်နဲ့ငါမကောင်းဒီမှာမင်းတို့တော့ဘယ်လိုငါရှင်းရှင်
ma yu ye yu ji me ma yu me lo aim wa sin ya me aim le ne ja me lo bu amu le pya ma mya au na le da ho I hate woman I hate woman I hate woman 몽몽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 
yachi may ma monzia ojona may ma mone dei mone towa towa may ma so I'm sorry towa towa may ma cha namyo ji may ma monzia shonja hey may ma mone lane hey ตัวมยอเน่ช่องมาเม้มมาเม้มมาสู่ราซิมชีป่วยซะเม้มาสิใส่เป้เม้มมาเรียเดนเจอร์เป้อเก้ซันอยู่เนาะอเต้จวนเป้ต่อยามามีเปาะยามาแม่เน่เม้มมาเผ็ดลูกผีเผ็ดจอมมาจอมมาเม้มมาสู่ I'm sorry Doma doma may ma so I'm sorry Doma doma may ma re thay pyo chi may ma mon siya o jo lan may ma mon ne thay mon ne Doma doma may ma so I'm sorry Doma doma may ma cha na myo chi may ma mon siya shon ja hey may ma mon ne la ne hey
ตาจีมุตุอะจาจาอะไกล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 อะไ
哎呀，你也白了。妈妈咪妈不过来。妈妈后面不是背他，对吗？明我后面前堂帮你的，我趴开那的，趴来比不啦？啊，他看了看了趴来的，看了看了趴来吧。趴边那得下机，后面现在亏嘛，俺们也亏掉了啦，真的呀喏。那那个俺亏嘛，我做六千，俺担嘛，你记得的家。看了担不包的过，阿哥喏，亏嘛过面了，他看了谁没听那没说的，看了对的。还不要的？啊，没他看了谁说的喏？要钱那钱那谁包的嘛啦？好的家，垃圾。明天谁多人，俺不要来弄咯。接收人接体位，俺收人俺体位，不收收人来不收体位。公公表妹不收这位，那么不收体啊，抢的要越位哪来了？好个家，好家，哦，暖暖位的看家多，那慢暖位呀么啦？那体暖位呀？这个，俺那明天我跟你跟他没呢了啦。别那体啊，暖脱了了，表在嘛哦。哎，那体啊，暖脱的是路线了，俺多位么啦呢？没太没收你来的，哪来了？哎呦呦，阿拉垃圾，阿罗阿哥是喏，没嘛么那多多教些阿哥那呗，你当说了些，阿那阿妹那那个啥罗，阿三姐把么那么丢。嗯，阿青头阿罗，阿家呢阿家个罗都不来要，背罗大东要一波哈，表现前面就阿高个的还说的，没人对把的瓜，阿弟青来的个变子里呀喂，阿乱的没得么多耶。看你了，大东洋呀，旅游一点来骗你。我估计你就是看那位表妹了没有？嗯，表妹的，我这个表啦，七叔啦，我这个没事。我这个啦，七叔啊，你那牛皮烂衫呢？他。谁表哥牛是啦？我几笔表那被骗嘛？我看那表了呢，到底几笔出来是个？啊，到底几拉的路？谁都跑哪里来？几时进来过耶？我本来有七到七百。他们那干呢？那干东文都来给啥？乱乱呢？我说边头还来没用来抢呢？旁边还来哭哪趟呢？我把别人给删了。嗯，他不留过去他，我骗哪里？不留红他钱呐？我这个把梦里的不不的不买的，喏。我把骗你哪里？把骗你哪里家多呀？我们就哈你嘞。这钱你有几啊？他多不要钱你有点嘞？来了，到阿平了，到阿平了。马路呢？哦，后山，我家那边，没家人生那太倒霉。别骂了，别骂了，别骂了。好吧，好吧。嘿，嘿，这这这，你往哪跑了没啊？你？抄你的，记录记录高了。抄你的，我给我抄你了，抄下来嘿，你弄嘛抄下来，对，老早下了，别你，过没把火边抄了，路家么搞？给呢，路怕你还没得，啊我。亏嘛哪里，真是不错的，没路啊！一年我来么哪里喏？一年我嘛三千多也来了，牛牛的。何三，
ใช่ยังสิได้เลยนะพูดเลยล่ะจันทร์เราหัวปากกับปลาเช้าย่าเอ้ยจันทร์ตัดจิ๋วได้มาแล้วมาได้สมบูรณ์โน้ตแคมป์รู้แล้วอันนี้ที่สาวเราไปไต้หวันก็มาดีเองอัตราปาบีลูกไปอันนี้เดียวเท่าไหร่สิเป็นเล่าเบี้ยงสันนี่มันดุยเราไม่ดุยจีสุดเดินได้แต่ไทยเนาะอาจจะเป็นอะไรก็ได้มันดีพี่สาวเราไม่รู้ข้อมาข้อมาเฮ้ยก้าเอาละงั้นมีมาอุจาคุยแล้วก่อนแกกว่าไม่อันนี้เจ้ามันเนาะสิ่งที่มาไปรู้ว่ามาเอาเมนี่อันนี้พงษ์อะไรมาเปลี่ยนเนาะต้อยเหรอไอ้ตัวตัวต้อยเหรอพี่ลูกเล่าเลยจ้ะอากูเล่าได้อาช่างยุกยักที่มาได้ดูเห็นยังไงยังชอบกูเก่าเนี่ยไอ้ดูมาเซ็นมาเช่นเล่าเก่าไปเลยเล่ามาไม่ใจอากูไปเลยขนาดขนาดเดียวเลยอากูดีลูกท่านเล่าเนี่ยเอาไม่สวยเนาะไปเลยเนี่ยกูยิ่งเสียมาพิบุอากูไปเลยติ๊กติ๊กเด็ดติ๊กติ๊กกงเนี่ยติ๊กละแล้วก็ไล่ตัวเองตัวชิลูพี่อะไรมากว่าทุกข์ไปเลยพงเลยเป็นขาเลยสมัยมาชิวซอตัวฟงเสร็จแล้วเลยตะเนกงตูเนี่ยไม่ตื่นเลยแพ้จริงชื่อเนี่ยนายที่จานะกูเจดีเปลี่ยนมาหลาวกว่าเมียกูตื่นเลยเสพบุหรี่มาเลยเมียอลุเมียเลยอ่ะกูเสพเย็นเลยเดี๋ยวคันลีกูไนท์แคลบไปตั้วให้ตั้วมาบ่กูเนี่ยแหละเมียไนท์แคลบตั้วတော့บ่ล่ะมากูคาราโอเกะตั้วซะเลยมาบ่เมียทิ้งซะวันละไปดิเพี้ยๆไอ้มาบิ้มซะอะเปลี่ยนทั่วซะแพ้กันป๊อปเปียร์ชาวเจ้าเนี่ยဟုတ်တော့ပဲဗျာကိုစံတော့လည်းဘာလို့ဆက်ပြောနေမှမသိဘူးဖေဖေကတကယ်စိတ်ပူနေတာဖေဖေကတိတ်တယ်စိတ်ပူပါနဲ့မေမေကလည်းရန်နာကုန်တယ်ဆိုတော့အလုပ်ကအရမ်းများမှာပေါ့အချိန်တန်လို့ရှိရင်တော့အိမ်ပြန်လာမှာပါဖေဖေဟမ်အချိန်တန်အိမ်ပြန်လာတယ်ဆိုတော့ဟုတ်တယ်အခုဘယ်ချိန်ရှိပြီလဲနေပါဦးရန်နာဆိုတာဒီအများကြီးမျိုးရောင်းနေရတာကမပြောလိုက်ချင်ဘူးကွာเอาขึ้นดิบ้างไม่ติดหรอกเดี๋ยวเราเสียวไปเปียวเปียวครับดูสิมีน้องมียีทันสอพัดดิซันพัดดิซันโอเคเฮ้ยไปเลยจีดกาโรดุสวนซายาအခွင့်အရေးကိုအဆုံးရှုံးမခံနိုင်ဘူးပြက်ပြက်တာတာဆုံးဖြတ်ပြီးအခုလိုက်ခဲ့ပါမောင်ဟာတွေ့လားဟင်ငါခင်းတဲ့အချိန်မှာအဘယ်နဲ့လုံးကြမလဲဘယ်နဲ့လုံးမလဲရောက်ထားခဲ့ပြီလေတာကြီးရောက်သားဘယ်လက်ဒီနေ့ဘယ်ရှင်းရထွက်သွားလဲအော်လက်လက်ဘိုင်းလောက်ကထွက်သွားတယ်ကြာဘယ်သူရဲ့သွားလဲမျိုးသမီးတယောက်လားခေါ်ရမယ်အော်မို့တူအဲ့ဒါစမင်းတည့်ရတဲ့လို့အမှန်တည်းပြောငါအဲ့လာကြည့်ပြောတဲ့ချိန်တော့ကထွက်သွားတယ်ဆာအချမ်းတိတ်မှာကားစီရထားတယ်ဆာအကဘယ်နမှာရောက်ကြတယ်ရောက်ရန်နေတယ်ဆာအမှန်တော့အဲ့ဒီကားပေါ်တက်တယ်နော်အဲ့ဒီလူကားပေါ်တက်ကားတက်ပြီတက်ကားမောင်းတော့ဆာတွေ့လားတင်းသားပြီလေဒီလက်တင်းကတော့ပါရှိအောင်လေတွေ့လားမလားမင်းတို့မင်းတို့မင်းလေးနီမင်းတို့မင်းဒီနေတော့ပုံလိုက်သွားပြီခဏမောင်းမလဲဟင်ပြက်ပြီဒီနေ့ကစပြီပလန်နဲ့ငါပြက်ပြီဒီမှာမင်းတို့လည်းငါမှားသားမယ်နော်မင်းတို့အားလုံးမင်းတို့မင်းနဲ့ဆုံးမလုပ်ပါဘူး။ဘယ်မိမမှလည်းဒီနေ့ဆက်ပြီးငါအရင်ကိုမနစ်စရာဘူး။ဘယ်မိမမှလည်းရောမပါဘူး။နားရတာငါပြောတာစားလား။ဟဲ့စားပါလေ။တစ္ဆာမရှိဘူးမိမ။တစ္ဆာမရှိဘူးမိမ။ဘာလဲ။ငါပြောရမှာဖြစ်မလို့။ငါဘာလို့ဝမ်းနေမှာလဲ။ငါဘာလို့ဝမ်းနေမှာလဲ။သူမှတစ္ဆာမရှိတာ။သွားမသိဘူးကွာ။ဟုတ်တယ်။ငါပြောရမှာဖြစ်မလို့။ငါဘာမှမဝမ်းနေ။ก็ละตุ้ยเลยเซมกองขึ้นเลยเว้ยลาจิทีไรส่วนงารู้เสียตอดๆตะนาซิกองน่ะเว้ยกว่าตะเก็บบ่เซมกองหอบตะมุตูหอบเด้อกูซอยินเลยอาจารย์ก็ซอซอปะแลยาวเลยอสานาเปี่ยวไม่ยาวลุไปเป่ามันแล้วไม่ติดโตอาจารย์เตี่ยวออกตัวเลยไม่มาอมงทมาบวชเลยที่จันทร์ซันเลยอ่ะအကြာကိုကသလားလို့မတူရဲ့တို့တို့စငယ်ချင်းလည်းရောက်လေအကြာစိတ်ချမ်းလာအောင်နေရကောင်းမထင်ကွာအကြာအဲ့ဒီတိုင်းဆိုရင်တော့
ngane amina kaisa karo we ba bi ngaro yulo mya ra bola ko ae bo kwa ara so nga sai the nga putna sia ma ko la tenge ha are ko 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 tanna re kala ko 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 takara tanna re takara ไม่มาเลยบาเนี่ยตวยพี่ดอกอ่ะรอชื่ออ่ะบ่โหถ้าแม้จ่อลงว่าเส้นဝင်ซ้าว่ะอูละกันหาดิตรุตด้วยโหปะสันได้โกมะคันได้อฉิ่งแลโกมะคันได้เส้นจินแลมะคันได้บ่โอเคดิโลก็ผิดอ่ะมาโหกะเนี่ยเมนตาเนี่ยงายกองเปล่าตาอะตาตาทวีไม่ใช่ดาบาลุมาเลยเปียตาอลุมาซะเลยเมงลีเนี่ยด้วยไม่รู้อารมณ์น้าหลูอ๋อพี่แล้วมาตุ่ยเลยเล่ไม่จีอูไม่ละหลูบ่มาละหลูบ่ว่าไม่ละมาซุโล อ่ะไม่มาหรี่โลกอีกมาไม่ใช่บาเปียเลยบาไม่ปูดามันเปียไม่รู้ဟုတ်တယ်ဟာဟုတ်တာဗောဒါအမှန်ပဲဒါအမှန်တရားပဲကဲလက်ကပြောစမ်းဟွန်းဟွန်းကျွန်တော်ကတော့လေဘာမှပြောစရာမရှိဘူးဟေးဘာဖြစ်လို့လဲဆိုတော့ဘာမှကိုပြောစရာကိုမရှိလို့မင်းပြောတာငါနားမလဲဘူးဟုတ်တယ်လေဖေရလေကျွန်တော်မိမရဲ့လုံးဝစိတ်မဝင်စားဘူးစိတ်မဝင်စားလို့ခက်ခဲခဲနေတယ်ခက်ခဲခဲနေလို့ခက်ရှင်းရှင်းလေးပဲသူတို့တွေလို
ကျွန်တော်ကလည်းခက်တန်တန်နေတာနေသားမှလည်းတန်လေးတန်နေနေတာဟုတ်တော့နော်ဟုတ်တယ်ဗျာနေ့ဤတက်ဤတက်တတိရှင်းတက်အကင်မလေးပူလို့မိုက်တယ်အဲကောင်နေအဲကောင်နေမင်းတို့ဟိုမဟုတ်ဘူးဟဲ့ဘာလို့ရှုပ်ပြောနေရလဲဟိုကျွန်တော်ပြောတန်လေးတန်ဆိုတာလေဟိုဤတက်အစာတက်အိမ်နာတက်ဟိုမိမတက်အိုက်တန်လေးတန်နေနေတာပြောတော့ပါဘီဟွန်းဒီမှာမင်းတို့တွေအဖေလောက်ထိပြောနေရတာအဖေလိုမင်းတို့ခံစားမှာဆိုလို့ပြော
ตรงไม่เลยอ่ะฮะเปียวไม่ตรงไม่แม้ได้ก่อนมั้ยบ้าดิชอบวินน่ะแหละไอ้เมม้าปู่นี่ไม่จิตจมัวกว่าอะนี่ใครอยู่ดิหอกกว่าละกูเนี่ยอ่ะไอ้เมม้าปู่นี่จิตรู้สิเลยเพิ่นไม่ซ่าลงมั้ยเอ้ยลงมั้ยกูก็ออกกะลีซ่ามาเออเอามาแล้วลุกจ๋าว่าบองกาลุโดยเฮ้ฮ่าๆๆโหดิโหดกันมาเต้งเอารู้อ่ะดิอะไรไม่ใจอ่ะรู้อ่ะเลี้ยบิวเงยลงมาใจแกๆก็เลี้ยบิวคนละซ่าป่ะอ่ะกูดิอ่ะ အကြီးကောင်နဲ့အငယ်ကောင်နဲ့ရတော့ဖိနစ်စစ်တက်တာထက်တယ်ပဲငါအလက်ကောင်မှစိတ်မချမင်းကလေပြက်ပြက်သားသားကိုမရှိဘူးဟာလက်မင်းအငယ်ကောင်နဲ့အကြီးကောင်စီမှာတပည့်ခံတာ
เนาะนี่เนี่ยมึงนะจ๊ะดิเจกกับพี่ละมาลาจิพี่ละมาละเจ้โอ้อธิอธิอธิมาอนาวแล้วป่าเนี่ยพี่รอโหหาแล้วป่าหึเตยอ่ะอะแต่เลยจ้ะอะแต่อดีเจ้อะแต่มาไผ่กะชုံไปแล้วตะคาระก้าวนี่ล่ะเว้ยอะจ๊ะจี้มะล่ะบ่จี้บ่อูธิพี่ล่ะเว้ยเมียอ่ะเลยจริงอ่ะอะไรงากะ งับเพียงงับเพียงงับเพียงทิ้งจ้ะงับเพียงทิ้งงับเพียงทิ้งอ้าวตะคาไม่จ๋าอ๋อตู้เนี่ยกางาญุ่นหน่วยกาโหอม่านี่ม้าเลยดิจ้ะอะไรเหรออม่ากะตู้กูงับเพียงม้าละขอละม้าเลยโหแต่แม้จนกระทั่งอธิได้ย้วยเวลาแต่ด้วยงับเพียงทิ้งนี่จะบอกเจ๊จ๋าเหรออม่าเนี่ยอะแต่เนี่ยจี้ไปแล้วอธิมาป่วยเลยอ้าวงาจ๋าไม่รู้ป่วยเลยอ้าวอกูซ้างกันแล้วรวยๆเลยแผ่จี้บ่หึ พี่เลยนะอายุเยอะแล้วจนเราไม่ได้ไปไหนหมดป่ะกูดีงาอธิละอมาล่ะไม่ตีจ๋ากูเดี๋ยวล่าเรื่องสุดแล้วก็มาแล้วดีงากูงาแต่อมาเสียไปหมดแล้วล่ะผิดมาซะกูอ๋อพี่งาแต่อ่ะไม่มาพี่เลยบาเป็ดเลยงายောက်เนี่ยสรุปงาตัวเป็นไม่มาดิไปยောက်น่ะดิกูพี่รอกูละเจ๋เลยเจอดาเว้ยตูงาโหอธิดิไปตีจ๋าไปยุยพี่ไปแก่บาเด้ซะไล่ไปพี่เนาะจนเราไม่ได้ไปไหนหมดป่ะกูอ้าว กูอืมอะไรเนี่ยแม่ล่ะกูอืมเจ้ามาป่ะชินเนี่ยมาสู้เส้นก้อนขึ้นมาทําไมน้องฟังได้มั้ยงาตังเงินจริงดีไม่ดีหรอตู้เพกว่าทันยาถ่ามาไมค์เนี่ยมูบิแล้วขวยกันเนี่ยเลยกิกกันเนี่ยเรามองไหนเนี่ยเข้ากันเนี่ยเป็ดเปี่ยวกว่าอ๋อตะหน้าจ๋าเลยกว่า นิสสะตบอ่ะอิมิลามะเนี่ยเสร็จแล้วเว้ยกูว่าดิอดีมาแล้วกูสุยพุตังเงินเนี่ยอ้าวเนี่ยมาชิวสุดแล้วจนเราตั้วมาขึ้นเลยเอาน่ะบ่แล้วลูกมวยกิษาแล้วตั้วมาบ่เฮ้ยเอาไอ้กองนี่จนเราได้ยินนี่เลยเพี่ยกูจนเราไล่ลูกไม่ตั้วหนูไม่ก้าวเนี่ยดูเฮ้ยจนเราไล่กว่าเลยมะดิเฮ้ยก้าวน่ะก้าวน่ะดูว่ากูว่ายันดาตั้วมาไล่ตั้วไล่ยูโกโตนูตั้วแล้วก้าวน่ะ เฮ้ยเจ้าไล่มาตัวเราบ่าวเจ้าดินเนี่ยซายเยี่ยสิเอ้เพ่ป่ะเมียเนี่ยงาตาขึ้นนี่ภิโรดูมวยเสร็จแต่เอ็มดันเข้ามาแล้วกะอเฟยก็ไล่ตัวดูตั้วช่ามาชีเนี่ยนี่ทําไมเมนูบอกเลยเมตังเงินอธิสุดาอธิละมาอ๋อพี่อ่ะดิอธิว่าสมมุติอธิบ่พี่ตู่บ่เอาเลยบ่าแต่เลยมาอะกูเฮ้ยแจ่บินนี่เออสรุปแพ้ๆจิเลยบ่อะกูสู้นี่เลยอ๋ออธิว่าอธิว่า พี่ยอถ้าส่วนที่จะพอพี่จะที่จะเจ้ากูนี่ลูกแกพี่แกจะลูกพี่เนาะโอเคครับพี่
ခုကောင်နေညပြန်မလာဘူးနဲ့တူတယ်။အဲဟောက်တယ်ကြာပြန်မလာကြဘူး။ဟမ်ကိုကြီးဒီပြန်ပြောက်သေးဘူးပေါ့။အဲဟိုမရောက်အကြာရောက်ပြီရောက်ပြီကြာမလာလို့ညာတယ်မင်းမင်းတို့တော့ငါအခုမှပြန်လာတယ်ဟုတ်လားဟုတ်ဟုတ်တယ်ဗျဟိုအတီးရလေအရန်အားငယ်တတ်တာဗျအဲ့ဒါသူ့ကိုလေဟိုထိုင်ပြီးတော့အားပေးနေလေကြောက်ရရောညောင်းနေဗျဒီဆက်မမင်းကထိုင်ပြီးအားပေးတယ်ရှောက်ကဘာလို့ညောင်းလဲဟောမဟုတ်ဘူးသူ့လိုချင်တာကိုလေဟိုထပြီးလုပ်ပေးလိုက်ထိုင်လိုက်ထားလိုက်ထိုင်လိုက်ထားလိုက်ဆိုတော့ကြာတော့ကြောက်ရညောင်းတာပေါ့ဟုတ်ပြီပေါ့ကြီးပေါ့ပညာလုံးလည်းမရဘူးခင်ဗျာဟိုအလောင်းမောင်ကြီးကိုထိုင်ဆောင်ပေးနေရတယ်ဒီသာပေါ့ကွာအတူပိုင်ဆိုတော့ဒကာမှပိတ်လို့မရတာဟိုဆောင်ပေးရမှာပေါ့ဟုတ်ပါตาတော့လေဝိထုတပုတ်ကောင်းကောင်းရခဲ့တယ်ไอ้ဝိထုရဲ့နာမည်อ่ะဟန်ဆောင်ကောင်းသူများအကြောင်းလေလိန်စင်နေဖို့ဖြစ်နားဗောအတုပိုင်မှာတွေ့ခဲ့တယ်ဒူတွေအကြောင်းလာအေးဗောကွာလူတွေဆိုတာအတွင်းတစ်မျိုးအပြင်တစ်မျိုးအပြောတစ်မျိုးအလုပ်တစ်မျိုးကွာဟုတ်တယ်ဖေဒုက္ခပါပဲယုံအောင်ပြောတဲ့သူတွေကလည်းပြောကြတယ်ယုံတဲ့သူကလည်းယုံတယ်သာစိတ်ညစ်တယ်နော်အဲ့လိုဟန်ဆောင်ပြီးပြောတာကိုယုံတဲ့လူတော့ငါတုံးပေါ့ကွာတော်တော်တုံးတယ်ငါတုံးပေါ့ဟာငါတော့မရောက်လေမြင်လိုက်တာနဲ့ထက်ကနေဆိုတမ်းပြီးသိတာဟဲ့တိရမှာပေါ့ဖေးကကျွန်တော်တို့ရဲ့ဖေးပဲလေဘာမှမလုပ်ပဲနင်းထိုင်တော်ပြီးသားတက်ပြီးသားပဲပုတ်လာဟောဘယ်ရှိလိုက်တာဟေးကုနိုင်ပြီကုနိုင်ကုနိုင်မိုးလင်းနေပြီကွာအော်ကုမိုးလင်းအေးတော့ငါသားလေးအင်္ဂလိပ်တို့ကအေးကြအေးကြအေးအောင်တော်တော်အေးဖေးအေးတော်လေးလည်းကြိုက်哎沒聽過呀其實沒對呀咱們不讓罵啦誒你給別啦不接沒你什麼不算擺嗎啦去你呀你ငယ်ๆတော့အတိုင်းပဲနောက်တက်ကြောင်တက်တက်အခြေမပြောက်ငါနေ့အောင်တွေ့လို့ပျော်သွားပါဟဲ့နေ့ရက်လဲ तू လည်းမတူလေလဲဟာလားသူကငါညမဝမ်းကလေးချစ်ချစ်တဲ့ဟဲ့ချစ်ရလဲနော်နင်းနဲ့တခြားစီပဲအမေဒီပုံကမြားမတော့တော့လဲအရန်ချောင်းရပဲနော်ညီမလေးလားဟုတ်ဘူးချစ်ချစ်တငယ်ချင်းနေလေဖြူပါတော့ငယ်ငယ်လေးတွေကခင်တဲ့တငယ်ချင်းသူကတော့တင်းနှံတက်မှခင်တာသူကရွှေစင်သူကတထရွှေစင်နဲ့တထသူကဖြူဖြူတဲ့သူကတော့အခုမှခင်နေချစ်ချစ်တဲ့အော်ရွှေစင်လည်းလေမိခင်ကညာကိုခင်တယ်လို့ပဲခင်နိုင်ပါတယ်နော်တထတို့ဖွဲ့အခုဖွဲ့တောင်သွားပြီဆိုတော့ပျော်စရာကြီးပေါ့နော်ဟိုချစ်ကတူရောတမီဆိုတော့အဖော်မင်းနဲ့မရဲ့ဟိုခုတော့အမရဲ့အများကြီးရည်ပေါ့နော်ဟဲ့မိခင်ကညာနှုံးဝလိုက်ထုတ်တွေများလာရတာငါ့အတွက်တည်းပဲမဟုတ်ပါဘူးဟဲ့အိမ်မှာရောက်နေတဲ့အထူးဧည့်သည်ဘွားတော်ကြီးတို့ပါပါတယ်ဟမ်နေတယ်ရာနောင်မိမညီတွေ့တာလားမဟုတ်ပါဘူးဟိုဧည့်တယ်ပဲဒါပေမဲ့ရူးရူးဧည့်တယ်တော့မဟုတ်ဘူးအထူးဧည့်တယ်အဲ့အကြောင်းဆောင်လေးနောက်မှပဲငါရှင်းပြရအောင်ဟဲ့ဒီနောက်မှကြာကြီးရစကားပြောလို့မကောင်းတော့အောက်တစ်ခုစားရင်လည်းစကားဆက်ပြောကြပါတော့နော်တောင်းနေကောင်းနေချစ်လေပိုက်ဆိုင်နေတယ်တော့ပဲဟုတ်တယ်ရွှေစင်းတို့လည်းအတူတူပဲမှလေမိခင်ညာဇေယျဝဲတောင်းအခုချိန်မှာမဟုတ်ပါမင်းညီညာနင်းနောက်ကိုဟုတ်လိုက်တာအရန်ပင်ပန်းနေပြီနင်းတကာကမ်းလို့နော်တဲ့အော်ငါပြောပြီးပါပြောမမင်းတို့ကြိုက်တော့စားအားမပါလေပတ်စံမလာလို့ရှင်နင်တို့လည်းတယောက်ကိုဆိုင်းမှာပေါက်ထားရလေဆရာဆရာကျမနာမည်ဟိုတဲမွေဦးပါဆရာဟိုဆရာရဲ့စာဖတ်ပေးတဲ့သူပေါ့ဟိုခင်ဗျာကျွန်တော်သိလို့လား။အိုးဆရာရေဒီလောက်နာမည်ကြီးစိုက်ဆရာတယောက်ကိုမသိပဲနေပါမှာလို့။ပြီးတော့လေဟိုသဲဝင်ကဆရာရဲ့ဝတ္ထုတွေဆိုပေးစွန့်ကြိတ်ကဆရာရေ။ဟုတ်သဲဝင်ခဏထိုင်နေလား။ဟုတ်ကဲ့ဟုတ်ကဲ့ရပါထိုင်ပါ။အော်ဒါပေမဲ့ဟိုဖြည်းဖြည်းတော့ထိုင်တော့။ဟုတ်ဆရာ။ခုံလေးကြိုးကြပါပါဆို။အဲဆရာအရင်နောက်တက်တာပဲ။ဆရာ။ဆရာလေအခုညီလေးတစ်ခုတော့တောင်းနေလေ။ပါကူညီပါဦးတဲ့ရစားပြလို့ပြပါဗျာဟာခမရကျွန်တော်ရစားနေရမှာခဏနေမယ်ဟာမဖြစ်နိုင်လိုက်တာဗျာခမရလည်းဒုက္ခပါပဲအဲ့ဒါကြောင့်လေညတော့ကခေါင်းကိုစင်နေခံရတယ်လို့အိမ်မက်မှတာပဲဖြစ်မယ်ဆရာလည်းပြောတော့မယ်ဘုပါဆရာရဲ့အူညီပြပါနော်ဟာမကူညီပါဘူးဗျာခမရလည်းခဏလေးလည်းမရဘူးလေဗျာမဖြစ်နိုင်တာခမရလည်းဘုပါဆရာခဏလေးပါဟာဆရာဘယ်ကစဝဲဝဲအောင်တစ်ချက်တော့ဖိလိုက်ကြည့်လို့စဟ
อ่าไม่จริงหรอกเปล่าชุบๆเฉยๆเค้าไม่อ่านเลยชุบไปบ่เสียอ่ะอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อแกไม่จริงหรอกเปล่าชุบไปอ่ะชุบไปบ่เสียอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อแกไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อแกไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อไม่จริงหรอกเปล่าชุบไปบ่เสียอ๋อแกไม่จริงหรอกเปล่าชุ
အဲ့ကြောင့်ဆရာကိုအခုကြီးတောင်းတာပေါ့ဟိုတဲကြီးစားဖြစ်နေလေခဏလောက်ဟန်ဆောင်ပေးပါဦးနော်ဆရာဟုတ်ပြီလေမလုပ်ပါနဲ့ဗျာမလုပ်ပါမလုပ်ပြရစီနဲ့ခင်ဗျာဆရာရေခဏလေးလည်းမလုပ်ပါနဲ့ဗျာခင်ဗျာလေတဲလေတရားထွက်သွားတာနဲ့လေသူတို့ကလိုက်ပြီးနှောက်ရှက်တော့မာဆရာရဲ့အဲ့ဒါကြောင့်လေဟိုတဲကြီးစားဖြစ်နေဆရာလိုက်ပြီးတော့ကုညီပေးပါနော်ဆက်ပြီးတော့မနှောက်ရှက်ပဲနဲ့ကိုယ်လည်းကိုသွားကြရင်ကောင်းမယ်နော်ဟာရရကွာဗါလေမင်းကတော့ရုပ်ကိုစောက်ဘာကွာခေါ့မင်းကငါ့ကိုခွေးနဲ့နှိုင်းလိုက်တာလားဟမ်ခေါ့မင်းမရိုင်းလိုက်လားဟာရောရိုင်းနေကွာရိုင်းတော့မင်းဘာလို့ချင်လဲဟာအေးရိုင်းတော့မင်းကကိုရရကွာဟုတ်ရကိုရရကွာအမေဟာအမေလည်းနော်ဟာနော်ဟာနော်ဘာလဲလူကောင်ဟမ်ရှင်းမလို့လောက်လိုက်တာမေထိုးလိုက်တာလေဟာမလာထွားတာလေကျမတို့နှစ်ယောက်ကသမီးစားတယ်ရှင်သူမခံရင်ပြောင်းရှင်နဲ့တွဲပြတာအခုတော့ရှင်ရနေတော့ရေးဆဲဆဲထိုးလိုက်တယ်ကြည်စမ်းလူသောဟုတ်ဘူးလေဟုတ်ဘူးလေချာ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 သူများသမီးစားတဲ့ဝင်လျှောက်တဲ့အခါဟဲ့လေဟဲ့လေအာပါတီဘုံမှာဆုံးပြည့်စီဟမ်အကူကြီးတောင်းတော့လာဂျင်းမဲ့ကူကြီးတောင်းတာပြီးတော့သူမလာရင်တော့မကြောက်ဘူးတော့ထိုးပါအာသိပါပြီကွာဒီတော့လည်းနောက်တစ်သက်လုံးပထမမှမကူကြီးတော့ဘူးလာဝုန်လေးနဲ့တူတဲ့မိကူလာကွယ်ပေရစ်ဆွေနေပါတဲ့သူညားတယ်ချစ်ခွင်ပန်ချစ်စကားလူတွေမှာကွယ်三家一起的地回归月被都将那边磕着磕着七度的羊儿里拉你的七块钱七十家里的马贵 Daddy 啊 Daddy 呢爸妈没有了爸妈没有了我爹家的妈妈没有闹干的闹没有妈妈的妈妈带没有来想啊 Daddy 呢的妈妈没有闹干的闹没有拉得比啦ကဲသမီးအလုပ်သွားရင်သွားလိုက်တော့ဒဲဒီသမီးမမျိုးစေးတိုက်လိုက်မယ်ဒဲဒီမတိုက်ပါနဲ့ဟမ်သမီးလေးပဲတိုက်ပါတော့ဘာဖြစ်လို့ရမမီဒဲဒီကိုကြောက်လို့ကြောက်လို့ဘာလို့လို့လဲဒဲဒီကစေးတိုက်ရင်လေမျိုးလုံးရပြူးပြီးထွက်လာတာလေအရန်ကြောက်စရာကောင်းတာပဲစေးတွေကလည်းလေမျိုးလုံးကိုမကြတော့အဲကြောင့်သမီးလေးပဲတိုက်ပါနော်အမမမီသမီးပဲတိုက်မယ်မမီစေးတိုက်ရင်သမီးလှုပ်သွားတော့နော်ကောင်းတယ်ဘာပြီဒဲဒီစေးတောင်းမှကြောက်တယ်အလကားသမီးခြာတူးလာသမီးအလိုက်ကားဆုံးမသိတဲ့သမီးဟမ်နေရတကလိုက်ရှုံနေတယ်ငါမှလေရှေ့သွားရင်လည်းနောက်ကိုစိတ်မချရအလုတ်သွားလို့ရှင်လည်းစိတ်ကမဖြောင့်အောင်အဲ့လိုတွေဖြစ်နေလေဟာဒီစားမအောင်မေခင်မရရဲ့အဲ့ဘွားရောဟာနင်တို့အိမ်ဘယ်လိုလုပ်ပြီးကြောက်လဲဖြစ်တာဒီလိုဟာအလုပ်လို့ဟာတာတာမောင်ကြီးရောတာတာမောင်ကြီးရေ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 ာတာမောင်ကြီးတတိယလာတော့လေခေါင်းကိုချိမိရတဲ့ကောင်အတိတ်မိသွားတာအဲ့ဒါနဲ့ပဲငါတို့အိမ်မှာခေါ်ထားတာသူ့အိမ်လေးဆိုင်ကဘယ်လိုမျိုးလဲအဲ့တော့ကသူ့အိမ်ကိုအဲ့လူတွေကရှင်သွားတာသူဘယ်သူလဲဆိုတာဘယ်လိုမှစုံစမ်းလို့လည်းမရတော့ဘူးတင်းစားရဲ့ကြောင်ကြားထဲတော့လည်းဘယ်သူမှနိုင်မလားအဲ့ဒါမျိုးငါတို့အိမ်မှာတန်တင်းနေတာအဲ့ဒါသူ့ကလေငါ့ကိုတမီးလေးတယောက်ကိုချစ်ရှာတာသူ
อ่ะส่วนลูกชิ้นนี่เนี่ยเป็นซะไล่ป่ะล่ะนี่เดี๋ยวนี้แหละอธิษฐานขึ้นเนี่ยจ๋าพี่อ่ะมันเตียวมันเนี่ยเดี๋ยวนี้อ่ะยังไม่รู้จักเลยทําไมตัวอึดไม่เนี่ยเลยฮะตัวอึดมาบาไปทุกข์แค่เลยส่วนเฮามาไม่ตื่นเลยทุกคนนี่ชาเลยหอดอ่ะเฮ้ยบาไม่มีเนี่ยช่วยเส้นปลามาล่ะอือมันเลยตู้เสียพี่เนี่ยฉิ่งท่าเด้อเอ้ยงาเลยพี่เนี่ยจุ๊ตัวเลยอ่ะมันไม่ใช่ ก็เลยทำอะไรเขาได้เฮ้ยตอนนี้พี่เนี่ยช่วยเส้นปลามาแล้วล่ะอือมันเลยตู้เสียพี่เนี่ยช่ิ่งท่าเด้อเอ้ยงาเลยพี่เนี่ยจุ๊ตัวเลยฮะเขาบะกูเนี่ยตั้งไงพี่เนี่ยเบี้ยวจ้าดีอ่ะเบี้ยวเลยนี่เบี้ยวอ่ะจี้เลยเฮ้ยตู้รู้บ่รู้ดิชิลิเบี้ยวเลยจ้ะฮะกูเนี่ยไปชอบเบี้ยวเนี่ยแหละอัตตะกูเบี้ยวล่ะกูเบี้ยวเลยกูเนี่ยกูอยากเปี่ยวเลยเว้นหนองซ่าเลยอ่ะเลยโหมาใจมากวนผู้แม่จิมาแล้
เนี่ยแหละอ๋อนี่แม่นะแหละบลูมาต่อมามะห่อกูแหละโหชูหลอผิดป่ะมะล่ะรู้เปล่าอ๋อบาลูไม่ผิดอ่ะมาเลยอัตตะคลิไม่ซูซะลุสังงานนี่ลุลีไปกว่าล่ะดิตาอะยองดูอะแช่อะม้องดูพี่รอหูกูลุงกูเทดูกูลุงกูบ่าวดูบาลูกั่วติเด้ดูเปล่าล่ะอะดาเลยฉิลิกากูกูฉิตาฮะดูดิบ่มีล่ะเนี่ยกูบาลูไม่จ๋าเลยบาลูไม่ได้ฮะกูเนี่ยกูไปจีน่ะ อ้ายเนี่ยเปียกกูจีอ่ะอ่ะหมอบดิกูอ้ายเนี่ยเตียเตียกซวยล่ะเลยซวยจุกูจีล่ะอะดูไอ้ซวยจุตาฉิลิซวยยังล่ะมาเบ้ลูกมันไม่ฉิลิแล้วซวยท่าอะเมียไอ้บ่ก่อรังเปลี่ยนแอ้นลูกอย่างเดียวเอ๊ะอูปูตูซวยตัวดอเพลตินัมซวยจุกูฉิลิไอ้เพลตินัมซวยจุตาฉิลิซวยเลยอะยังยังตะซ้อมมาเบ้เปียวล่ะอะฉิลิไว้ไปอ๋ออืมไว้ไปอ่ะมาบ่ไว้ไปอ่ะมาบ่ มูจูบีบีแกเอฟโฟนเลยมูบลีจ้ะมาก็ชิดแต่ชิดๆเปียวนี่แหละกูก็มาชิดแต่เดียวได้ชื่ออ่ะแหละด่ารู้บ่ไม่โจ้ซ้าเนี่ยเนาะโจ้ซ้าเองอโจ้ไม่มาเลยမျိုးป้าแล้วแหละตีล่ะด่าเลยฟอนเนี่ยมามูรู้บ่กว่าอี้มาก็ป้าโจ้ซ้าดิบลีป้าโจ้นี่ไม่กล้าเอ้ยย่อยข้ามาโจ้တော့มาบ่รู้ล่ะป้าไม่อ่ะมั้ยอกูเสร็จตาเดดีฟาเธอร์ป้าป้าเพเพอ๋อ ညာနာတော့နာပြီအခုမိုးချော်တော့တော့နောက်တာပဲဆရာညာသာလည်းမှုပဲအချောက်ကြီးဟောင်းအခုလေးနေဟာဒါလူမသွားတာဟုတ်တယ်လူမသွားတယ်အညာနာတော့စောစောတော့ဖုန်းထပ်ဆက်သေးတာအဲသူလာပြစ်ချင်လာပြစ်မယ်တဲ့မလာပြစ်ချင်လည်းမပြစ်မလာပြစ်ဘူးလေညီမလေးစောင့်နေလဲစောင့်မစောင့်လည်းပြန်လေစောင့်စောင့်လည်းတခါပြန်တော့မယ်လေနားမပဲလာခဲ့တော့မယ်လေအဲ เฮ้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 เฮ
ตู้เนี่ยปี้ตะตีละตีละตีละเนี่ยนานซะเลยซ้ายเสร็จซะเลยยันช่อราเว้ยโอเคป่ะเจตุมาดูมั้ยกูดูอ่ะทีน่ะเลยนักมวยกากาอีเนี่ยหลูจ้างนี้เนาะทีน่ะกูก็ชวยเม้นตาเลยตะบาไต่เม้โอเคป่ะกูก็นําเว้ยเนาะไม่ได้เปียโอเคป่ะครับกูจုံลงโทปิหึโทปิกูไปแหละฮ่ายาโอเคได้อ่ะโอเคเนาะเนาะโอเคมาได้อ่ะโหบีล่ะจินได้บีล่ะจินได้ล่ะจินได้ล่ะตั๋วบ่รอเปียเนาะมาโลกิสาเลยชื่อดีเลยไอ้พงเสร็จช่วยจินลูกเกตั๋วบ่รอเปียต้อมมามาเลยเนี่ยเล่นตั๋วไล่มาเนาะตั๋วไล่มาเนาะมาโลกิสาเลยชื่อดูป่ะอ่าญาณดาญาณดามิตรเราสนแน่กองเว้ยตะท้ากูจอกหลุถั่วปีดิอ่ช่องเนี่ยตันโตดิมิ้วเรางาเลซ่าบ่ะพี่แกๆเมซามูลาปูดามาล่ะဟုတ်တယ်လေไอ้ซามูထုံးနေတော့မှာမှာရောက်လာပြီပြဿနာတက်နေတာဟောဘောင်လေးညံမင်းရောက်နေတာဟုတ်ဟုတ်ကဲ့ซามูลาတက်လာအဲဟုတ်တယ်မှာဟိုညတော့ကလေကျွန်တော်ဝတ္ထုရေးလိုက်တာဝတ္ထုကအစိုးသက်သွားတာနဲ့လေအဲကွန်ပျူတာစာစီစာရိုက်လို့ပြီးတော့စီစီရေးတင်လို့ရအောင်ဆိုပြီးတခါရလာပြီးလိုက်တာကောင်းတာဗောကိုမကျော်ဘောင်လေးညံရဲ့ซามูရုံးတင်လို့ရအောင်တခါရလုပ်ထားလိုက်နော်ဘောင်လေးညံမအခုထမင်းသွားซามูလိုက်ခဲ့ပါလားညထမင်းอืม
โอ้ยยาเลยมาอูจนว่าเลยอูเองอ่ะถั่วได้ฮะตะคาได้โหซ้าล่ะพี่ๆซอเลยไม่ไล่ดอกบ่าวยาบ่าวอ๋อมองนี่ใหญ่เอ้ทําไมซ้าพี่แล้วพี่มาซ้าพี่ทุกซ้าเลยยาบ่ไล่แค่บ่าวมองนี่ใหญ่หน้าบ่าวมาเลยตู่ตองหน้าบ่าวมองนี่ใหญ่หน้าบ่าวแค่กูจะตะชาซ้าเนาะหน้าๆๆเลยล่ะตะคาได้ตะซ้ามั้ยล่ะ my ชิดเตยเนี่ยยังก้าวหน่าเลยตีล่ะเสร็จไล่เนี่ยเลยอ่ะเนี่ยเชยอยู่เว้ยกูว่าไม้ซิมิมิเนี่ยแกพูดเลยลูกจมัดขึ้นเนี่ยมาเยอะอะสิเนี่ยกูอย่าซ้าขึ้นเนี่ยล้านไตมากูอย่าตั้วเว้ยบาเสียเลยเสียเบลงอ่ะกูอย่าซ้าพูดโหลเลยลูกอ่าปุตุชิเนี่ยจรเราซ้าขึ้นมาล่ะงาเผอดาเนี่ยไถกะนี่ไปเลยเนี่ยงาเปล่ามั้ยเนี่ยล้านไตมาตั้วยัดนี่ตั้ว เชื่อมันเลยเนี่ยนี่ก็ล้านไถมาตั้วยัดนี่หลบเจอแล้วตั้วครับตั้วโอเคนะนี่เนาะเสียมาไม่ไหวกูไม่เจอเอาตินาเลยจิไล่ไปตั้วตั้วเป็นเนาะเสียเอาตั้วมานี่นี่ล่ะนี่ล่ะพี่นี่ล่ะพี่จับดอกมาขนาดนี้อ๋อบ่ได้เปล่าเลยกูเปล่าให้มาเจอเปล่ามากูกูใส่กูเนี่ยเป้ท่าได้นำเมนี่ล่ะลูกขอล่ะ นั่นแม่นั่นแม่โอ้ดันนั่นนี่เราพวกหญ้อล่ะนี่โยมอ่ะหญ้อได้แต่เราพวกทุกคนได้เลยเดี๋ยวอัญโญขันไหนเนี่ยทุกข์ว่าอัญโญเนี่ยเตะเลยทุกข์ว่าบาเวเดี๋ยวนี้เราเลยเดี๋ยวนี้มาซ่าอัญโญขันจริงๆเนี่ยมาดูซ่าพี่เลยอัญโญขันไหนมาเลยดีล่ะเฮ้ยหมูกูเดี๋ยวนี้อัญโญขันไหนเนี่ยลูกโยมอ่ะโอ้เดี๋ยวนี้ยี้จี้ล่ะตะกุไม่จริงเลยอ่ะไม่รู้เลยดิล่ะมาไอ้น้องชื่อแกล่ะเนี่ย อีน้องเดี๋ยวย้ายสิล่ะลูกเว้ยล่ะเดี๋ยวนี้อ่ะเลยยังจําไม่ชื่อไม่ชื่อหยอดแล้วก็ไม่ต้องไปจับดาวสุอเปียวป่ะเนาะโอเคคลีดตรงอย่างอ๋อเปียวสุนี่คลีดตรงอย่างก็ไม่รู้สิล่ะเลยอ๋อดีๆเลยดีโลกมาคลีดเนี่ยอยู่นี่ตะบงนี่ตะชู่สุตะมี้อ่ะอยู่นี่เพียงนี่ลูกเราเนี่ยนี่ล่ะดีๆเนี่ยโอ้ตะมี้ชื่อนี่แหละเดี๋ยวนี้บัวอธิจารย์สั่นนี่ล่ะว่านี่ล่ะเองตะเกยโหดิโหเดี๋ยวนี้อ่ะ ยีเว่เนี่ยจ่าลูกอีหลอกหลานเราบ่รู้เปียวอ่ะเลยพ่ออ๋อติติติแล้วมาเปียวเนี่ยยีเว่อยู่ตั้วเจ๋งเลยอ่ะไอ้บ่มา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 บ
Ni toro ko tau macam apa lah tu? Iba. Nampaknya ni orang lantai cuit tu, cuit cuit tu, lantai macam apa? Cuit ni, cuit lah. Tunggu tunggu tunggu. Arah mas pula ya. Arah mah, pakai sah sila mah. अरे शिरो शिरे मत डाबे ने ओ कल अप्पियो प्यामे सुने अरे शिरे सुने भी आवे ले अप्पियो ढाई में क्या बाला ले शिंदरो शिरे लुए हैं और माँ कल आगुनो ट्वेरे लुड़े काम पेरो कल टोटो शिरे रे माँ क्या शिरो शा शिरे लु प्यो नहीं आ और ले माँ कल ले ले अरे शाबे शिरे लु प्यो रे माँ हाँ Jemaah aku sendiri cedu, tu nak dua bola, aku tak apa pun. Aduh, makala tahu mama ramah, tegak ponu meyabu nama. Kalau ponu meyama le, meyabu aku pun. Hah, cici, siapa? Siapa kau lama hau cuma tengah jam aku. Kenapa tak le? Kau isi lah, li. Lah, ni ada ngah mau si lah. Kau nak ni ada, kau tak yang ni. Kau lah, tak sah lagi dah. Sebab ni cici dia macam ni meyak langsung ni jah. Ima kau apa? Apa ada ma? Kalau nama mudu apa ma? Mudu kau kau awal korona kalau kau nanti tayo piatu mau ma? Siapa sih mudu web web? Apa web web? Di ma? Cepat negara pun malah pun sama ni. Labi yang media, di ma tayo pun kena no pun lo mewu. Nanti aku labi kena kalau ma pun aku masih ni de. Di ma? Cepat awal ni tiga hari terus demi ramli. Ma pun lo sih no sih labi dah mepah ni. Mereka piu cilek piu bersih mana yang selalu jangan kalau tak kara ma pun aku. Tidak pun malah pun malah. Hari hari ma hari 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 hari.
ไปกิซาซิโลเชี่ยหาบ่ดูละเชี่ยหามูดูเว้ยล่ะฮะมายายไล่ดาเว้ยอ่าบ่มูดูอ่ะมาละเค้าเนี่ยอ่ะเลยอ๋อเชี่ยหาเลยตลอดเสียแล้วหลุเว้ยโอเคจม้าน่ะเมียช่วยซินกูก็มาบ่มาเลยกูสั่นตาบ่มาเลยจม้าน่ะเมียฉิฉิเดี๋ยวบ่ได้เลยบ่อู้จังๆลงเนี่ยตะกาบ่เลยอ้าวตะกาบ่ลงย่ามล่ะตะกาบ่ลงไม่อยากกูเค้าเนี่ยดีไอ้เนี่ยก็เลยวนลงไม่อยากอ้าวแล้วไม่ลงได้มาล่ะเอ๊ะไม่ลงไม่อยากเค้าเนี่ย
妈，可以，好嘞，妈，可以，可以，可以，我操，这都啥戏啊？为什么？把票嘞，把票嘞！爸，好把票嘞，当然来别的。把票给别人，把票嘞。给你吧，我是把票了。你把嘞，表吧。我嘞，也是把票。你把嘞，表吧。谁给的了？俺玩。俺玩啦。哎，莫别，我玩咋个玩啊？就对，你把钱玩哪里？你那空的嘞。给，我啥？要帮俺。 不是漏下来，他这地方那看都没皮肤脸嘛，放在一边了，老些嘞，莫我脸我些，搞弄迷糖一下，咋个嘞没？我不嘛偏嘛，必须弄西巴的。哎，啊不不嘞，我偏嘞，我也必须不做都，人家不弄西巴的，假嘛嘛，我。哎，妈妈，所以没你嘞，这咖喱的，这一家白茶，白皮肉，白眼皮嘛，干上杯。那边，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 那
ke ke he he o min ning ngane di di ma sia pe lo no di ke ke u nga pai sai le be ko mi ko da ye ko da o ko ji be ko ya ti ro no di ma ni me ka che lo pai sai wa ba lo pai ya u ba le ko go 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 ju ni ti go min chen kai ko ni a di ja pao pao mi o mo ri mo lu mi da san la ko a me ya a ye ko mo ru ya ma le da lo pu dong le ya ho ผู้มาเปลี่ยนล่ะนี่เปลี่ยนล่ะนี่เปลี่ยนล่ะนี่เปลี่ยนล่ะผมไม่อยากได้นี่เปลี่ยนโนโนไม่อยากอูล่านี่ล่ะอภิล่านี่ล่ะพี่เปลี่ยนล่ะเปลี่ยนล่ะพี่โอเคกูแกก็เปลี่ยนล่ะกูชี้จ้ะเนาะจ้าเนี่ยเรา6ดงก็ยอมมั้ยเนาะกูอ่ะเนี่ยกูเปลี่ยนๆซิมิไล่ล่ะจ้ะเนาะเปลี่ยนๆไล่ล่ะเนาะเปลี่ยนๆไล่ล่ะเนาะเออๆๆเอาพี่ฮ่าโอ้อะตรงนี้ยิงล่ะบาลูไม่ชนะเลยกูโป้งแล้วก็ซ่าเลยบาลูอ่ะตรงนี้อะกูโป้งโหลซ่าล่ะโป้งเนี่ยก็มาโป้งมาไม่ได้ใช่อ่ะพี่ชี้นี่ไม่ชี้ล่ะได้หรอกอ่ะพี่เนี่ยโหไม่ชี้แล้วถั่วล่ะเนี่ยกูไม่เห็นอ่ะโหไม่ชี้แล้วถั่วแล้วกูอ่ะเดี๋ยวจะเนี่ยก็จะรู้สึกဘလို့ဖြစ်နေရ။ဟိုဘလို့မှမဖြစ်ပါဘူးဗျ။ဟိုသားကလေအဖေပြန်လာတာတွေ့လို့ဟာတကားလေးကြူပြီးဖွင့်ပေးတာပါ။ဟုတ်။ငါလာတာတွေ့လို့။ဟုတ်ကဲ့။ရှုပ်ကူက။ဟင်။လာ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 ။ဒါလာလာဘယ်သူခေါ်လဲ။ဖေကိုခေါ်နေတာ။ငါ့ကို။အမမမဟုတ်လေ။ဟိုကော။မင်းကမတည့်တယ်ဘာလို့ကြီးနေ။နောက်ညင်းနေတာပဲ။မတည့်ရောမတည့်ရောဘေးဖြစ်ရဲ့။ဟင်။ဟိုဒါမဲ့သားတီးရင်လားဗျာတီးကြဟုတ်ကဲ့အဲဘလို့တီးရမှမသိလို့ကြီးအကိုကြီးနဲ့ဘလို့တီးရင်ကောင်းလဲဆိုပြီးတော့ညိကဩမင်းကလည်းဒီလိုတီးရတယ်ဒီမှာတီးတာတော့ပါဆူလာပါဆူလာပါဆူလာဟဲ့ကောမင်းမကြည့်မနေနဲ့ပါဝင်ဖို့နေဟဲ့လားမင်းကဝါသနာမလို့ပါဘာသာတော့ပုံစံတည်းရတီးရဝါသနာပါလို့လို့ပြောတာမင်းတို့သုံးမလို့ဘာဖြစ်နေမှမသိဘူးရောThank you.
ပေးဘာလီဒေါ်လာကြီးညာလေပေးအဒီခဏနဲ့အနဲ့တမကောက်ဘူးပေးလေယုံလေးတန်းရအောင်အပြည့်ထွက်နေလိမ့်မှာလားပေးလားအပြည့်ထွက်နေရောသူဆန်းပါငါဘာလို့ပြည့်ထွက်ရမှာလို့ငါခဏမှငါအေးစိတ်နေပြတယ်ကွာကဲသွားဆန်းမှာမင်းတို့ကလည်းတမျိုးကွာငါ့ကိုလည်းပြည့်ရတယ်โอเคอ้าวอ่ะกุญญาอ่ะพี่เดี๋ยวทวินซ่าให้นะมาตัญญาอีเผื่อได้พี่เอ้าพี่ทวินซ่าซิ้นตอกเลยอ่ะได้เลยซิ้นตอกเลยงาติดเด้งาเผาไข้ท้าล่ะงาก็บางแล้วเอาซิ้นตอกมาโดงาสิล่ะพูดมาบ่ไม่ต้องรู้ขึ้นได้หรอกก็ตั้วจ้ะเฮ้ยตัญญาย้ายดิอ้าพี่บ่ได้เลยเอ้าเจ้าสิดิเจ้าสิดิบ่ได้เลยโอ้เอ้ยโอ้อ้าวมาปิวจั่วดิจั่วดิจั่วดิทําหน้าคันน่ะจั่วดิรู้ยอกได้โหแกเพลนมาเบยจั่วดิเออมุมนี่เบยๆขอมุมนี่ดิอู้หนอตูจั่วเป็ดตัวมาบ่เป็ดตะเมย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 จั่วดิมองดูเลยจั่วดิมองดูเลยโอ้มาเลยมาเป็ดมาเป็ดดูอ้าวเป็ดเฮ้ยอ้าวเฮ้ยพี่เดี๋ยวก็มาเนี่ยบาลองก็แน่นเนี่ยတော့အဖေကဒီနေ့မှလည်းရမ်းကိုချစ်ဖို့ကောင်းနေတယ်လို့ပြောနေတယ်ဟာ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 ချစ်ဖို့ကောင်းဘယ်တော့မှကွာမင်းတို့မကြည့်မနေနဲ့ဘယ်တော့ဖြစ်နေကြမလို့တော့ကောင်းပါပြီပါတော့ကောင်းချစ်ကောင်းထထဖြစ်နေမောင်းလိုက်ပါလေထထပြီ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 ဟာဘာလဲလဲမသိဟင်ဘာလို့လုံးတက်မြင်မှာအမေသေးတယ်တယ်အဖေတော့နဲ့နဲ့ဟာဘလို့လို့သေးတယ်ငါခန်းထဲမှာဖြစ်အများကြီးဖြစ်နေရတော့ဟုတ်ပြီจั่วตี้นะจั่วตี้โอ้จั่วตี้จั่วตี้จั่วตี้ก็ไม่มาล่ะเจ้าท่านเอ๊ะจั่วก็เนเน่จี้ลงขึ้นบ่บ่เหยียดจั่วนี่ล่ะมาตกซาตกซาเมนูตกซาอมลีงายมาจั่วนี่ตองเนี่ยตู้เลยไปเอาไปอ่ะจ้าวไม่ไหลโกเกซากูดีโกโลโกลงจ้ะเนาะลุลุลุเดี๋ยวดีลงแมวตลอดจั่วอยู่ไปล่ะไม่ดีอมลีตกซามาจั่วอยู่ดิจั่วอยู่ดิว้าๆคือเนเน่เนี่ยลงเนี่ยโตโตเอ๊ะแล้วเมนูตลอดลงมาอยากจะมาบ่ขึ้นมาพี่อ่ะดิเฮ้ไอ้ตาเนี่ยแหละตรุอภิอ่ะแล้วไปจอกอ่ะอีกันน่ะรอไอ้อภิเนี่ยดิตรุตาเนี่ยแม้มาเนี่ยไม่ปัดตัดอย่างบอกท่ากูอาจารย์ทุกข์ก็เชื่ออ่ะดิเสร็จแล้วไปชินน่ะเว้ยตะแกงส่วนนี้โกโก้อยู่อ่ะไอ้หนองปุบไปแล้วคลิ้ง5รอบอภิอยู่อย่างผิดนี่ห่มเด้ม้องตักก็เลยไม่เหงื่อออกหรอกค่ะไอ้หนองปุบมั้ยสโลชั่นน่ะปุบติเนี่ยอยู่ช่องนี่ค่ะเหงื่อไหลลาตะถาเนี่ยเนยยังไม่พ่นออกอ่ะตัทธาก็ชวยเซนโนชิชิตะโลမျိုးဖြစ်မျိုးမရှိပါဘူး။ဒါပေမဲ့ตัทธาစိတ်ဝင်စားနေရတဲ့လူကตัทธาကိုအတိအမှတ်မပြုတော့အခန်းအခတ်တာပေါ့။အဲဒီဆာရေးဆရာညံตาရောင်းဆိုတဲ့လူကမိမတွေကိုအထင်မကြီးတဲ့ပုံစံမျိုးနဲ့ငါတို့မိန်းကလေးတွေဖြစ်ကလည်းမလွဲပါလားဟဲ့။အဲ့ဒါကြောင့်မလို့ငါအပူမရှာတာတကိုယ်ရဲရက်ခတ်နေလို့ရတယ်။မေကအခုချိန်တော့ပြောရှိတာပေါ့။တော်ကြာရီစားရပါမှလေ။ရက်ခတ်ချိန်တော့မရှိပဲဖြစ်နေရော။အေးလေ။ဘာလို့လဲဘာလို့လဲမိမိနဲ့ပတ်သက်ပြီးတော့မိမမုံဒီတမားဖြစ်နေလို့ပါဟိုပြီးတော့လေဘယ်မိမနဲ့ပတ်သက်အောင်လို့မိတ်လို့ပြောလို့ပါတပည့်တို့နားဝင်အောင်တရားရှင်းပြပါခဏပါလေးခဏလေးပါနော်အသိမခံနိုင်ဘူးကြည့်တော့ကလေးတစ်ချိန်မဟုတ်ဘူးနော်ပြဿနာတစ်ခုတော့တုံးတိုက်ကြားကြရဖြေရှင်းလိုက်ပါမယ်ဟာလို့မလို့လေတုံးတိုက်လိုက်ရင်ခြေလေးပြူပွေးတဲ့တားကြီးလေးတွေကလေအညိုမဲ့ကြီးဆွဲသွားမှာပေါ့ကြားကြိုက်သွားရင်လေခြေလေးတခုပြတ်သွားမှာပေါ့ကိုကိုရေကျိုးကရေကျိုးအဲ့ဒီမြင်းနေဝေးလာကြမှာရှောက်မပြောင်းနေတယ်နော်။အိုင်ရန်တော့လာထနေပြီ။ဟေးတို့တော့ရန်ထွက်နေပြီ။ပိုတော့လို့ရှူရှူရထွက်ကြတော့မယ်နော်။အဲ့ဒီတော့ငါတော့ငါကတော့မဟုတ်တာ။သူ့လိုတော့တက်တော့။ပေါ့လေနော်။ငါနိုင်ချင်းတယ်။တို့ဆက်ပါဆက်ပါ။တို့ဆက်မယ်ဆိုရင်လေ။ဟုတ်ပေါ့နော်။အိမ်ပေါ့မယ်ဆက်မ။ဘလို့ပါ။ဒီဆက်ဖို့ဆက်ပါလေးပါတယ်နော်။အဲ့လိုတက်ကြအောင်ငါငိကတာ။အိမ်ပေါ့မယ်ဆက်မယ်အကြည့်နေ။တကယ်တော့မိမကြီးလေဆိုတော့ကောင်းတယ်ကွာ။မိမကြီးလို့ခေါ်လိုက်တာလေ။ရေထဲမှာရေခဲတုံးလေးတော့ဆက်ပါ။ဘာလို့စိတ်ကြ။မမကိုကြီးဟာရောင်းတဲ့နောက်တော့လေ။လာစမ်းရှင်းလုံးလေးနေပြန်။ဂုံတိုးလေးဆွဲပြန်။ဘလောက်ခိုင်းလို့ပါ။ဒါပဲကို။မကောင်းဘူးကွာ။မကောင်းဘူး။မိမယူရဲဆိုတော့ကောင်းဖို့မကောင်းဘူး။နော်။မင်းတို့တွေလေမိမယူပြီးသွားတော့မှကိုကမိမကိုမခိုင်းရဘဲနဲ့မိမကိုပြန်ပြီးပြုစုပေးနေရပြီဆိုတော့ပယ်ပြီ။အဲ့ဒါကြောင့်မိမယူရဲဆိုတော့ကောင်းဘူးမကောင်းဘူး။အဲ့ဒါအစွမ်းစားမရှိဘူးကောင်ကြီးပြောရစရာ။နော်။မင်းဒီတဲ့ရောရီးစားပါနာမရှိပြသူများကိုကြီးမစားပါနာမပြောစားပါနဲ့ဘာတဲ့ကွာဆာရေးစရာရီးစားလေးတကောင်တမီတော့မှမရှိကြဘူးတကားတယ်ရီးစားကလေမလို့ချင်တော့ဒီထိုင်နေတာဗျာတော့ညာအောင်တော့မိမလို့ချင်ပြီဆိုရင်တော့မိမကထွန်းထွန်းအလူးနေတာဘာလို့လဲတကြုံနိုင်တာလို့ဆီကွာဘာလို့လဲဟာပြီးတော့ကောဘယ်လိုရှိလဲဖ
ฮะจิเกเนี่ยลาดีกว่าตู้โหจะเอาเส้นน่ะจ้ะติดมาเลยฮัลโหลฮัลโหลโกล่ะชิลีหลอบ่กูเลยชิลีกูก็ฟงสะเทชิลีเนี่ยฟงสอดเนี่ยอะไรนี่ไทลุเมียทาลุเมียผิดนี่บีชิลีเนี่ยบาเลยกูก็ขึ้นมาเต็งหน้าป่าวนี่โหล่ะนี่ก้องถั่วนี่ล่ะ ตาหมอบ่กูโหสิติหลุช้าลุสิติไม่ยูมวยอ่ะผิดลุไทลุเมียทาลุเมียผิดนี่ดอกชิติอืมตอบ่ป่วยกูบ่กูหลูหลูหลูบ่ได้เลยชิลีกูนี่ยันจิติติจิอายอายจิชิลีเนี่ยดูๆญิ่มกูตองตูๆเตะแมสวยดอกๆๆๆบ่ได้ชอบเปล่าเนี่ยล่ะเอ๊ะเมียช่ายูมชิเนี่ยช่องเลยดอกงาย้อมมาล่ะอะมองมาหลูบ้าว่ะโหลกะก่อล่ะชิเนี่ยเฉ็ดกูส่องล้าเนี่ยล่ะ ดีแล้วดิเต็งนี่กันมีหน้าดอกเป็นเนี่ยไม่กันก็เลยมาป่ะดีมากูโกชิเช่เช็ดกูสอบล้านแล้วเนาะอ้าวก็แม่มึงดิเช็ดกูมาป้าสันน่ะชี้นี่เลยอมุลีหลูเนี่ยชี้เนี่ยเอาไปนะป้าไม่ได้ไม่เปียกเลยเฮ้ยก่อนแล้วก็ไม่ป้าสันน่ะด่าเลยโยมเลยโยมเลยนี่แหละด่าหนูนี่ดูสะสันนี่แหละตะเลตะไหนอย่าบาเลย มองเงยจ่ายเงินสุดาคุณเยอะจ่ายเงินเยอะเลยสุดแล้วจ้าบาร์เองโอเคฮัลโหลฮัลโหลกูกำลังไม่สกัดเบลจะรู้ว่าเช่นช่วยฉันรู้เบลไปปะจ้าด่ามีเรื่องสกัดเบลจะรู้เลยช่วยเซนเนี่ยไม่มาเลยสุดท้ายเลยโอ้ตาบ้ามึงช่วยไป เออไอ้กองมันลีเนี่ยตาเนี่ยเลยไอ้ลูกตัวนี้มันรวยแล้วไม่ใช่หรอโอ้ป้าตันเนี่ยละบ้ามันเยอะเลยมีได้เกิดเงินเยอะแต่ไม่ใช่เลยกลิ่นมาตัวมีเนี่ยบ้ามาสกัดเยอะแต่ไม่ใช่เลยไอ้เนี่ยมันเข้าป่าวเช่นใช่ไหมตัวจะมาสกัดเยอะแต่ในสุรุสัตตาบ้าเฮ้ยการ์ดมีสกัดเยอะแต่ตัวสัตตาเลยบ้าเยอะแต่ไม่โอ้ไอ้กองมันเลยไอ้ลูกเว้ยพี่อาโอ้เลยชิ้นเดียวเท่าที่ไล่แก่เนี่ยที่ไล่แก่เนี่ยลีตาตัวได้เท
ไม่มาจ้าได้ตายเลยชักจ้ามาปิดตาได้ลูกตะสาไม่ใช่หรอกอะไรก็ไม่ชอบลูกเว้ยอะช่าจีบอกแจ ကျတော့ဘာလို့မိလို့လဲမင်းရောမင်းရောမင်းတို့နဲ့ဆိုတော့ငါတင်းကိုမသေးလာဘူးကြက်ကြက်တတိထားတော့ကြက်ကြက်တတိထားဖေးတင်းနဲ့တန်နိုင်ကြပါရဲ့မောင်တို့ယောက်ျားကြီးရဲ့ဆိုတကားခုတညို့တော်ကြတညို့အညို့ညို့လဲဆိုကြကြမှာဖေးအဲ့လိုဆိုရင်တော့ပါဟေးကဲကဲခင်ဗျာဘာပြောလို့လဲမင်းတို့မင်းတို့ပြောတာတွေ့လားဒါကဆိုတော့ဘာပေါက်တဲ့အော်ဖေးကြားစားလိုက်ပြီးဝင်လိုက်ဟာကြားလာတာဒီမှာမင်းတို့နဲ့ကောက
ฉันก็ว่าฉันได้มาเนี่ยกูว่าแล้วฉันก็ฉันได้รู้ที่นาเว้ยเขาเดินฉันจะได้ไม่เอาเยี่ยนฉันเนาะฉันเสียงฉันได้สอนอะไรชัวร์ทำได้ไหมดิไอ้เรื่องอะไรเพี้ยนเนี่ยตุ๊กกุยจังไม่เพี้ยนหาอะไรเพี้ยนเลยนี่นู่นเด็กแค่ฉันได้ตัวฉันนี่นู่นประมาณยี่สิบยี่สิบมาบ่ฉันจะรู้แล้วฮะตุ๊กอ้าวแล้วถ้าได้ก็ตุ๊กเลย เอ้ยเข้าไปอ่ะหาแล้วเท่ากันมีองค์เลยอ่ะหนาเข้าไปอ่ะเฮ้กูเนี่ยแม่แม่มีมาอ่ะหาเบี้ยวเบี้ยวเนี่ยสายเสียงยันตาของโมหะนี่จริงดิหาตู้พอเล่าไปยังจะเนี่ยมาจับกูเนี่ยกูเนี่ย ตัดเท้าแกมาของคุณยายตัดเท้าแกอะไหมตัดเท้าแบบบาร์บี้อะไรหรือเปล่าตัดเท้าเลยกางเล่นแล้วเราชนะเลยอ่ะที่บ้านยังเอาเงินละฮัลโหลคุณยายเลยอ่ะตัดเท้าให้ฉันดูหน่อยนะให้ซองไปฝ่าหลังเฮ้ยบ้าดูซะไปพี่ไหน
ลงมาไม่ขึ้นไหนอูถ้าลงมาไม่ขึ้นไหนอูไม่ลีๆๆๆจောက်ลงลงมาตะทาเฮ้จောက်ลงลงมาสายเสียหาลีถ้าမျိုးတွေနဲ့ခံခဲ့ရပါတော့တော်တော်များနေပြီနောက်မှာတွေ့မယ်เนาะ sorry ပဲเนาะနောက်မှာတွေ့မယ်တော့တော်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 ကိုနေကိုနေမကားလူဘာမှတောင်းစားမရတဲ့လူတထာနင်တော့ပိုင်းလိုက်ပုံများเนาะဟေးရစတဲ့အဲ့ဒါလည်းလုံးမရှိရဲ့လူဟေးစာ ที่จะบอกไปเออโซโซชิวๆชิเสียอ่ะเออพี่ก็นี่ลุโดดิกว่ากูเนี่ยไอ้น่ะน้องมาลุนี่พี่เห็นน้ามาดิพี่บอกว่าเมียเนี่ยแน่มาบ่กว่าเฮ้ยเหรอลุเสียชิอ่ะเมียๆลุนี่งาอาจารย์ไม่ต้องไหนมูอ๋อพี่เอ้ใส่ไม่กูบาเนี่ยถ้าชิโยนี่เนาะโหชิๆตรงเนี่ยดีนี้ก็ไปต้องแก่ล่ะไม่กูบาเนี่ยพี่อ่ะเออแกเป้ฮะอ่ะสุดตาลุบ่เนาะลุเสียชิอ่ะเมียๆลุบ่กว่างาแต่ยาล่ะพี่ โอเคป่ะพี่แกเผ้แล่นพี่เนาะเอ้าเดี๋ยวเราอีหมอกูกว่าเฮ้ยไปเลยอ่ะเฮ้ยโหตุ้ยสุนน่ะอีเดียวล่ะกว่าเมียเลยแกเผ้เผ้ยาตะยาตาตะทาไปเนาะพี่อ้าอ้าไม่ได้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 ไม
अरे बागे से चले अरे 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 हां अरे को बागे बागे से चले को हां पांते हां काला लाए मार दे अरे अरे भाई लो क्या मारे थाना चढ़ नहीं ने मो लो ले ना ओ ओ ठीक में चे भी छू क्या हां चे में हो हु जुए जुए तू खाने में चे में सका टांग ने ये सो भी तदीन मो ला आ ला नहीं ने ना โอ้อะไรซวยอภิโพสนาเนี่ยมาบ่อ๋อไม่เอาไม่เอาไม่เอาเฮ้ยอ๋อถ้าสมมุติแกวงมาวงมาอะไรกว่าสิอะไรกว่าสิอ่าโพสน่ะครับโพสอะไรแต่การตรงลุ่มเนี่ยบ่นก็ปยัตนาอัจฉิจะเดเลยมากูบ่ปยัตนาบ่ได้จะเอาบ่อยู่อภิกูเลยขอได้ล่ะตลอดมากูก็ต้องตลอดๆๆอะไรปยัตนาเดนกวยสิบากูสิบ่ต้องแกจ่อบ่จ่อบ่นี่โตจ่อบ่เลยเฮ้ๆๆอดุรีโลอดุรีโลหึอ๋อโหว่าเจ๊มาอีทานะเลยพี่จั่วหนิงเงินบ่เนี่ยอ๋ออี
ta khan na bo bo le no ah ah tu bo lo me ya tu bo a jwet ja le bo ni nya la ni nya la ji ni okay a lo me bo ka ta ji ta bo bo le bo bo le jwet ja lo bo lo ti kho le bo ti a o ja ba ka ni ni cha cha ro ni ni pe ja no ya ta la ya ni pai sa ga kwa a phe lu sa bo tu lo me no okay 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 ตรงนี้ก็รอดีกันมั้ยเนาะหอดิเอ้ยมาไอ้กระเดี่ยวก็หนีไปอ่ะเฮ้ยอย่าพอวันนี้ดิล่ะชินป่ะหอดิไอ้นี่รอกระเดี่ยวเอาแท้มาไปตองเน่น่ะอกูค้าเลยกระเดี่ยวมาอ๋อตองเน่มาเอ้าเด้ดิมาฮะจริงๆฮะช่วยดิจริงๆแล้วนะฮะอาชินนี่บาชินนี่บาตะละมาเลยไอ้เด้ฮะตายยงเขียนชอบเปียวเลยชิเมน่ะไม่ดีเนี่ยมุ๊บตองน้องล่ะกันเลยชินเลยชื่อตรงละเนี่ยน้องชื่อตรงละจม้าออนไลน์มาฮะหลูเนี่ยสึกๆลุกขะตะลีพาตะลีเน
Okey ari, api itu memang sok beli dah lah. Tengok malu malu, kau ni cuci cuci susu ber. Tada. Semua kau. Apa dia? Kau buat cuci. Di dekat aku, kau ingat tidak? Bimbe, ini kau ini. Tunggu naya tadi, apa itu? Apa itu? Kau kau beli apa? Tahu naya ramai. Tahu. Kau beli kau ni, kau beli apa? Tahu. Ya, nang lah, lah juga dokan itu. Kau kau. ต้องอย่าบอกนะอย่าเลยอย่าเลยเออค่อยๆให้เราไปเนาะดีมากดีจะบอกเลยโอ้อภูอยู่เปลี่ยนอะไรอ่ะเปลี่ยนเปลี่ยนพี่หนีเลยจ้าตาโซยเนี่ยอาบังซูเนี่ยคิดอะไรไหมเฮ้ยโอ้ชิวเนี่ยบอกว่าเอ็มว่าเราเกาหลีเสียมาจิกเลียบรู้ป่ะเนี่ยต้องมาเนี่ยต้องมาเฮ้ยเข้าไปชิวเนี่ยโอ้ว่าได้อยู่เยี่ยซิวเนี่ยเปลี่ยนดูเจ้าด้วยไปเลยไม่ต้องนะอภิวขอได้เลยว่าเราเนี่ยจี้เจ้าบอกไว้ผมอ่ะ ฮะพี่บอกตัวว่าแค่นี้ก็ยาวไม่ใช่หรือพาเส้นลงจากมาเด็ก
เอาล่ะถ้าเราก็ได้มีงานข้างชื่อมาเอ๊ะไม่เอามาเซฟไว้อยู่ขนาดนี้งานหน้าใกล้จะเตยลงมาดิมาไม่เอามาลงงานอะไรเลยไม่มาลงงานเลยไม่มาลงเลยเฟซบุ๊กเลยเทเลยโอ้เนเนลี่ซอมมี่ใส่มาต้องมาดิโนมี่เนี่ยใช่ฮะจะมาให้ชื่อตัวบาสผมขึ้นไปเลยบาสจะหนีเลยบาสจะหนีหรือบาบาก็เลยเอาเลยเฮ้ยอะไรอยู่เฮ้ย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 เฮ้
ไม่ซื้อในบาทเลยแต่ถ้ามากว่าน้ำมันมีว่ามีเฮ้ยบุลุ่มยาวกว่าเฮ้ยมันก็เลยโอ้โหนี่เนี่ยพี่อะเท่ามากโอ้โหนี่เนี่ยมาดิมูนาโอ้โอ้ซีซีซีตัวเจ้าพันหมดเลยซีดีพันนาคจงซีดีพี่โม่ทุ่งยาวไปละพี่บุลุ่มพี่บาทเขาพี่มองมาเลยแบบวุ้นไม่ยาวงั้นน่ะรู้กันดิมันนี่เนาะไม่ยาวพี่อะน่าจะมองเลยแบบไม่ยาวพี่ขนาดนี้แบบพี่เฮ้ยฮะอะเท่าหุ่นนักเอาမပြီးရသေးဘူးလားဟဲ့ပြီးလို့ရှိရင်လည်းမမြန်ပြောတော့သိလဲမှုန်းမနေရနဲ့ဒီမှာအဖေကအဲသေးကိုဝင်ရှင်နေပြီတဲ့ပြီးတော့ငါနေလောက်ပြီဟမ်အော်မနေနေတော့ဘာမှုန်းရင်လည်းမှုန်းမယ်ဆိုတော့ငါငါဆင်းဝင်ရမဖဲဟုတ်လေအဖေဟိုအထဲတော့ဝင်လို့မရဘူးမရှားတော့ငါမအောင်နိုင်တော့ဘယ်ဟုတ်လေအဖေဖဲဖဲဖဲသွားမှာအဖေဟာအဖေဘယ်ကလာလို့အငယ်အိမ်ကကျွတ်အမလေးနှစ်ကောင်တော့ဖမ်းမိခါလေအထီးနှစ်ကောင်တော့လေဟိုဘောဖြတ်ပြီးလွတ်ပေးလိုက်ဟဲ့ဘယ်ကဖြတ်ပြီးလွတ်လိုက်တာလဲဟုတ်အမေအမေအမီးပြပြီးလွတ်လိုက်တာကျေးဇူးတင်ပါတယ်ကွာကျေးဇူးတင်ပါတယ်။ကဲတော့ဒီစပေါ်လာမှာနော်။ဟုတ်ပါဘူးဟုတ်ပါဘူး။ကျွန်တော်ပြလိုက်မယ်နော်။တို့လည်းပြလိုက်။ပြလိုက်ပြလိုက်။အေးတော်လိုက်တာတော်လိုက်တာ။အာ။ဒါရားပဲ။လာကြည့်ဦးပြော။စံမျိုးကိုငါခန်းနဲ့လာဖို့တော့ငါလည်းအောက်မစနေတော့ငါဆက်ပြန်တော့မှရအောင်။ဟုတ်ကဲ့ပြေတော့။အမေဖေကိုယူဆောင်တော့ပြေ။我搞你们啦！大哥，大哥，你把头戴上去了。出毛病！不不，阿妹啊，你今天你才能演毛病。我出出出，阿妹，阿妹，谁先让出毛病了？我故意的，我故意的。出毛病不出来，阿妹，没得毛病，今天没演毛病。我没那么出毛病。谁搞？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 别搞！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 给，没有标准。哪个骗不啦？我专门那个骗。啊，别骗啊！别骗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 ！学生有骗不来没？妈的，这结果不光蓝色骗来没，这都不如我们来赢妈没。姑娘嘞，他查我卢家的马卡偷多少没？他查的给我下关给了吧没？给，我们你查完了喽。这结果学生都查我转没事没搞，太没嘞。ဒီလိုအထင်ကြီးစရာမရှိတဲ့လူတွေနဲ့စောစီလမ်းခွဲလိုက်တာကံကောင်းတယ်လို့ပဲမှတ်။သူတို့ယောက်ျားတွေအဲ့ဒါပဲဟာ။မတွေ့ရရင်မနေနိုင်ပါဘူး။ချစ်ပြရသေးဆိုလည်းသူတို့ပဲ။ဟောအစင်မပြေဘူးလမ်းခွဲမယ်ဆိုလည်းသူတို့ပဲ။လွယ်လွယ်ချစ်လွယ်လွယ်လမ်းခွဲ။အဲ့ဒါသူတို့ရဲ့မူဝါဒပဲလေ။အားလုံးကိုတင်းကျုံပြီးတော့မပြောချင်ပါဘူးလေ။ဒါပေမဲ့လေဒီလူတွေကအသေးနှလုံးမရှိတဲ့လူတွေ။စွန့်ပစ်ခံရတဲ့မိန်းမတစ်ယောက်ရဲ့ခံစားမှုနားမလည်တဲ့လူတွေ။ယောက်ျားဆိုတာအပေါ်စီးရနေနေရာယူခြင်းနဲ့အဲ့လူတွေကိုလေစာနာတတ်တော့ပညာပေးဖို့ကောင်းတယ်။အဲ့ညီကိုတွေကအဖေမိန်းမမုန်းသမားရဲ့ရိတ်အောင်မှနေပြီ။မိန်းမတွေကိုတမင်ကစားနေရလားမသိဘူးမိခင်ကညာရဲ့။တထားရဲ့ရွယ်ချက်တွေကိုလက်မြောက်ရှုံးပေးပြီ။တထားနေတဲ့မျိုးပြန်မှုဆုပ်ဖြတ်လိုက်ပြီမင်း။ဒါဆိုချစ်ချစ်တို့အားလုံးကသူတို့ရဲ့တားကောင်ဖြစ်နေရပေါ့နော်။ရဆက်လိုက်တာကိုကိုရဲ့သူ့အဖေမိန်းမမုန်းတာလည်းပဲ။ရှင်စင်တို့အဲ့လိုမျိုးတော့မလုပ်တတ်ပါဘူး။အဲ့အရလုံးဝမတရားဘူးသူတို့ကစားရခင်ရတဲ့နေရုပ်တွေတော့မဖြစ်တတ်ပါဘူးသူတို့ကငါတို့မိန်းမသားတွေကိုတားကောင်လို့သဘောထားတော့လေငါတို့ကမုန်းဆိုးဖြစ်ကြောင်ပြန်ပြရတာပေါ့ဟာကြည့်အဲ့ညီကို၃ယောက်လုံးတ
ตันเตียนคันซ้ายอย่างงาลุ้มเฮ้มิงคิงกะญาหนุนเตี่ยวแท้จ้าต้องหวังตั้วไปไส้ขอมุโลล่ะมะลุบบาเนี่ยเฮ้เนี่ยมิงคลีเฮ้มิงคลีสุดาแพ่แพ่หน้าเลยล่ะไอ้มิงคลีอ่ะแพ่สุดาคิกะกုံตั้วไปเนาะอะคู่งารุมิงคลีซู้เพ็ดจ้าอเปลี่ยนเปียมั้ยเนี่ยบ่าตู้จ้องมาไม่ใช่เว้ยเนี่ยซึนซาเลยลุบบาอมิงคิงกะญาเฮ้อตุ้ยจ้องไม่ใช่เว้ยแม้อ้งหนอกใช่เหยผู่เว้ยฉิฉิตั่วชวยซึนตั่วตะทาตั่วตูรุง
แกซ่าน่ะบ่ดิจม่าเนี่ยเอาเตชาจิไล่ซะไม่แกดิเนี่ยเนี่ยบ่าไม่แกเนี่ยหึจม่าจม่าโหชินพั้นนี่จ้ะตะเมม่าลีเนี่ยๆหมั่นนี่ล่ะงะต้องเนี่ยบ่าๆๆงะกระโดดล่ะเอ๊ะงะกระโดดล่ะแม่ๆแม่ๆตะเมียวคว้นละบ่าแม่ๆอ่ะตะเมม่าว่ะตะเมม่าว่ะแม่ๆเอาซ่าเนี่ยเปียดีหลูยุชิมิอ่ะว่าตะเมม่าเหรอ อะคุยอะตะมิติบิติหลูยะพ่อจีพ่อเด้พ่อจีอ่าเบ้พ่อกันมาเลยบอสบอสปาริซอบโยเนี่ยแหละเมเสิกก้มมาดิเหรอฮะเนี่ยเสิกแล้วมันน่ะเสิกก้าวแล้วชื่อเด้เดี๋ยวไม่ทันมาแล้วอู้ๆเนี่ยเมมี่อ่ะเลยโฮบักก็คอมพานีอ่ะเลยโหวิดีโอก็มีอ่ะมีอ่ะเลยเมนทมิลาชอบจ้าเนี่ยดีมาไอเดนติตี้เนี่ยอ๋อเกลูล่ะอืมเมย์ปู่ซันเมย์ดีไซน์เนี่ยส่วนเนาะอืมขึ้นไหนมาเด้ แต่ไม่อะไรกูนี่มาอัศมเปลี่ยงงัดสีลาแกโหงัดเลยกูนี่ปั่นชิมเลยมึงอัศมเปลี่ยงกูนี่ไปเลยยาเลยโอ้ตีบิอุ๊ยยามึงน่ะมีผิดชินแน่ดูดิโป้ชื่อแย่ดูดิโหดิโลแบกวยฟันนี่จ้ามะล่ะจုံมามาอ่าบาดิชอบเปลี่ยงเนี่ยแหละนอๆๆๆซอรี่เว้ยซอรี่เว้ยตับเปลี่ยนเข้าไล่ดอตับเปลี่ยนเข้าไล่ดอมึงอ่ะงอกบไลล่ะขึ้นนี่บาล่ะหึสีหน้ามึงเนี่ยไม่ตันเฮ้บาลุไปอ่ะมาด่าตีตูไปล่ะ แล้วเราปิดตัวไปแล้วเฮาเด้ก็တော့ง่ะก็เนาะมิ้นเป่ยทาก็บ่ตက်ลงไปเอาเพ่ดาอุ้ยกะล่ะเฮาเด้โฮอมไลซ่าเอ้ดีกะให้อยู่กว่าอโจเนี่ยอัดเนี่ยกระหนุบบ้านเนี่ยเส้นไล่ตัวတော့ดีแล้วเนาะมาล่ะไม่บ่ายเห็นมั้ยตะคายซีบียิ้มตัวเลยมั้ยตัดตาปาดิซอกเปียวเนี่ยแหละมูมุชุตั้วเส้นตะเม้บิสิมาบิมิ้นตะมีไม่เปียวเนี่ยดีโลยุบอยู่เนี่ยซับโบซ่านผิดเนาะกันกองเฮ้ นั่นน่ะว่ะสิชิต้องกูบ่ะเป็นนั่นน่ะว่ะสิอ๋อมันน่ะบ่าวสิย่ะจม่าเลยโหเล่มิแล้วกว่ากูเปลี่ยนจ๋าตัวละล่ะนี่จนไล่กูไปโหย่ะบ่าเลยโหจม่าดีหน้าคลีเดียวอีมาซาตั้วปะไปมึงจม่าจม่าไปตั้วไล่ไปมั้ยอ๋อเสี่ยมาบ่เสี่ยมาบ่เข้าป่าวโหคลีโหไกด์ลงไปเนี่ยว่ะ บาดูเลยเปียกูเสียมาเลยไกด์ไปเลยเอ้ลูกก็มุ่เม็ดเด้ตัวมุ่เม็ดอ่ะกูตัวเลยอ่ะวันเลยว่ะเจอมุ่เม็ดก่อนๆๆๆๆอ่ะอะจม่าซ้อไล่ป่าวมั้ยป๊าสารไอ้นี่ไฟล์นี่ไปอ๋อๆอีกแล้วเนาะเอ้ยอ๋อซอรี่ๆจับนี่ไม่ว่าทีนะจะให้ลอลอลอลเนี่ยถั่วตัวลูกไอ้ซอรี่เนาะไล่ไม่ไปอ่ะมั้ยเอ้ยยาวอ่ะเค้าเนี่ยมาเนาะ Hey! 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 H
ไปเลยฮะเฮียเมียแลงาอุสะเบ้งเนี่ยหวนไตได้นาลาบาลามันไม่เป็นเนี่ยงาอเปลี่ยนห่าวเนี่ยล่ะฮะเฮ้ยเอาเมียแลเอ็งงาน่ะเนี่ยเนี่ยเลยไม่เอาเปลี่ยวๆลงไม่อยากอูฮึใช่ป่ะเมียเสียเบี้ยเผอวนเนี่ยเลยสอไม่ติดอูล่ะฮะได้ๆๆๆซอรี่เผียซอรี่ๆโทรละบาล่ะ พอดีน้ํามาจนเอาติเสียออกมาสิกันเสียเค้าไล่ป่ะไม่อ่ะเลยกว่างาน่ะเนี่ยเสียกว่าหมดแล้วหลุดย่ามล่ะกว่าฮะตอนนี้ล่ะบ่กว่าทีบ่มามรู้เนาะพอแล้วมาบ่มาสวยบาผิดตัวแม่มิ้นติล่ะบาผิดอ่ะมะเลยกัญญาอะตันน่ะเส้นน่ะนิดสวยตะเรนสายปาล่ะนี่นักงานจอกมาบ่กัญญาฮะเมียน่ะเมียกัญญาแหละอ๋อครับเนี่ยบาไม่รู้ใส่จริงเนี่ยยอกจ้าจริงจนไม่เคยหมดอูป่ะ อ๋อทีวีฮะแล้วซะแต่တော့เมียไม่คลิ้มบ่ฮู้โอ้ฮล่ะจนวะตาโดโลซ้ําบ่ถั่วล่ะเปียฮะจรุละบ่ล่ะเค้าเนี่ยสเปนไต่ขันยาได้ไถ่มันนี่เนี่ยจนวะตาโดโลบ่จิวอ่ะเมียก็กว่าลุ้งชะไล่เปียมิเมียแลงาโอ้สเปนเนี่ยวนไต่ติเดงาเมียโดโดเปลี่ยนจิวเอาเมฮะก้าวน่ะกว่า แกซ่าน่ะบ่ดิจม่าเนี่ยเราตีชาจิไล่ซะโอ้ยอ่ะไอ้ดูดิจะเล่นเยอะชิจิเอาบ่กว่าเราคอมมูนิตี้มาอ่ะตุ้ยเกเรคอมพลีทเดียวจองตุ้ยมีดิพ่อซอกว่าแล่นดิดิไม้ เดี๋ยวดิจนเราได้แล้วมานี่กองมาเล็กเดียวก็ก้าเนี่ยไต่ไม่มีเพียงเนี่ยส่งเลยตะเกี้ยวยูยินเลยเปียเจ้าตาดิโอสาไล่ตื่นไปนี่ไอ้เสี่ยมาเลยอ้าวอย่าบาเลยจม่าดีหน้ากะเล็กเดียวไอ้มาสาตั้วเปียไปบ่จม่าจม่าก็ตั้วไล่ไปอ๋อเอ้าเสี่ยมาบ่อ๋อเสี่ยมาบ่ฮอดป่าวกูหน้ากะเล็กโอ้ไกลตึก เฮ้ยเอาหนิเมนูกองนี่งาไม่ใจเนี่ยมิ้นบ่อาจารย์เปล่าเลยใช่มั้ยพี่ล่ะโอเคเปล่ามีบ่ฮึบ่าโอ้ยน่าซ่านี่แหละกว่าบ่ฮู้ดาดุ๊ดๆเจ้านี่ไล่จ๋าอ๋อพี่งุ่มอูมีบ่ฮู้ดาบ่ฮู้ดาลุ้นนี่ดากว่าดีซั่นบ่เมนูดีเต่ยอกนี่เนาะกองมะลีตะกองตะมี้มาไม่ซวยมีดีบ่มะลีกูซ่าเนี่ยจောက်ลุ้นลงบ่าเปียเนาะกูซ่าโนดุนี่ไก่เต็ดๆจั่วมานี่น่ะตุ้ยมาจောက်ลุ้นลงบ่าบ่ดีไอ้จั่
ช่วยเสร็จแล้วบ่ดูแล้วเปียตรุก็ขันษานี่อ่ะชามาฮะทําแม่ได้บ่เป็ดอืมนี่แลนเนี่ยใกล้ชามานี่จองไม่ตื้อมิดิบ่ซะแล้วบ่ดูเลยแลนนี่ดูเหรอนี่พี่สิไม่ว่าเนี่ยด่าแล้วกว่าอ้าแล้วอะกูก็ซันโนเนี่ยก็ซีฮาติเนี่ยขึ้นเนี่ยจ้ะเสียติไม่บ่กว่าดูเดียวก็ตื้อเกจုံแกเนี่ยพอดเสียจ้ะเอาดอก เนี่ยบาเปียวน่ะฮะเมินมาเลยงารู้ตะคูเปียวขึ้นนี่มูยาเลยญုံนี้เนี่ยบาเลยบ่ฮู้บ่อูยากูนี่ตรงอ่ะดิอืมจนเราอ่ะเอี้ยกันหมองกูสะแลนยีพูตะคูอกั่วตั้วชาเนี่ยโหลมาจนเราวนไต่ไล่เดะสะบี้เนี่ยวนไต่ไล่เดะยกกระชาเนี่ยจองไม่ทอดพี่ตะดิชาพี่โหลมาอ้าอ้าขะเนี่ยแหละเปียจนเราเบ้เอาโหลออกเนี่ยเอาช่างไม่ช่างมั้ย กูเนี่ยแหละเปียตุ้ยแม่ตุ้ยแล้วยกกระชาเนี่ยตุ้ยอ่ะเลยดูเมียอ่ะแหละเฮียยกกระชาဆိုเมตุ้ยแม่หน่าเลยอ่ะเลยบ้ามากกูไม่เล้มไม่เฉยเว้ยเนี่ยกูอียัดชิดเสียกาวนี่ล่ะเปียไอ้จีดิจิกแกปုံสันเลียวอ่ะเลยชิดเสียเลยกว่าฮาดีดอยฮาดีดอยเมียอ่ะดิฮักก็ที่แม่ที่เราเลยเบ้กวยเนี่ยมาตุ้ยงากว่าหลูเปียวอีบัวเนี่ยอายุโถมนะโหลเสกกูดิ
တက်ကြီးလာရင်တော့လေဟိုဂျိတ်သားမှာပဲအပြီးနေမလားလို့ဆုံးဖြတ်မိတယ်။အားရကောင်းတယ်ကိုစံကောင်းတယ်ကောင်းတယ်မိမဆိုတာသာသနာပြန်ဗျာ။ကျွန်တော်ကလေတောထွက်ပြီးရသေးရဟန်းများဝင့်မလားလို့ကောင်းတယ်တာထုဗျာတာထုတာထုကောင်းလိုက်တာဒီကိစ္စတာထုကိုခေါ်ရမယ့်ကိစ္စပဲ။ဒါဆိုလို့ရှိရင်တော့ကိုစံတို့နှစ်ယောက်စလုံးကိုပါရမီဖြည့်ပြီးတော့ရေဘူးရေချမ်းကမ်းလမ်းကိုကျွန်တော်ပဲတာဝန်ယူတော့မှာပေါ့။ကောင်းတယ်ဟေးကောင်းတယ်ငါသားတွေရေဆုံးဖြတ်တာတွေကြားတာပြီးတော့သိဝမ်းသာတယ်ငါသားတွေဆုံးဖြတ်တဲ့အချိန်မှမာတယ်လို့ပြောဆိုတော့မှလည်းတာတုกว่าတာတုဖပြေဟာနှလုံးနဲ့ဟုတ်မဟုတ်ဘူးလေဖပြေတာတုနှခုံးနဲ့ခေါ်တော့ပြောတာဟောဒါတော့ကျင်းနှခုံးနဲ့ခြံထားအောင်မှာပေါ့မင်းတို့ပြောသလိုလုပ်တဲ့နေတဲ့လို့ရှိရင်ငါနှခုံးထောက်ပေါ့မှန်လားမဖပြေဟာကျွန်တော်တို့ယုံတော့ယုံတယ်ဒါပေမဲ့မယုံဘူးဆိုတာပြပါလားဗျာကျွန်တော်တို့ကကျွန်တော်တို့လေယုံပြောမယ်ယုံမှမယုံဘူးဒါငါတို့ကလည်းငါတို့ပဲဝါဟိုကျွတ်မလေးနေပြီးတော့ကျွတ်မလေးနေကိုရေုပ်ကလေးရေးနေကြဘူးကွာဘာသာလို့လဲကားထွက်မလို့နည်းနည်းဖယ်ပေးပါဦးโอเคโอเคဖယ်ပေးပါမယ်ဘာသာဟုတ်ตาลงดีเลยตีอย่างละซ้าเปียเสียวอ้าบาเลยงาเมซ้าพี่ดิต้อมาละกว่ะฮะมาแล้วงาจีซ้าหลุนเยเจ๋เลยสร้าซ้าเนต้อมเลยโหลสิอนาคตไม่เป๋อหลุนจีเมยะเมยงาไม่ยินเจ๋อหลุนပြောละโอ้โหบดุเมียเลยหลุนเมยตะมีอยู่เฮ้ๆอยู่ไม่คันอูละมาละอยู่ไม่คันมาเมยะทีนี้ชุติชื่อหล่ะน่ะไปซ่าโหลวะซ่าโหลถ่ายซ่าเนี่ยจี้ๆๆไปเลยဖြတ်ชอกคันทีนี้เราเทอุเลยอ่ะเกลาเดี๋ยวเราเดงากาจะแพ้ฮึแกๆๆไปแพ้ไปเลยนะโอเคๆกูแค่ชิมไปนะโอเคนี่อ่ะจ้วยมิดโดนี่บ้าๆๆนี่ก็จ้วยเนี่ยแหละอ๋อที่มาแม่มาว่าหาเราซื้อรองต้องไล่ตาอ๋อแล้วเราก็ไม่พยายามละชานะบะมี้โหเสกโชเสกโชชูเอ๋ฮอบี้อะตักบ่ว่าอชูฮอบี้ท้องนี่แหละนพูจ้อยี้ก็ผีไลอืมฮอบี้ฮอมาๆตุ่นนี่แหละเม็ดค้งยี้ก็ซั่วซั่นไลซั่วซั่นฮอบเด้ฮอบี้อะนี่ท้องนี่แหละนักไห้ยี้ก็ซั่วแผ่ไปแล้วเปี้ยงไลအခုမှပဲလူကြီးလူကောင်ပြီးကြတာရယ်ဥဆန်သားရံကြီးရမင်းကလည်းမသိတယ်လားဟင်းဒီနမှာခလေးရစာခွေးရစာအကောင်လုံးသိရယ်ဩငါတော်တော်နာမည်ကြီးနေရဘူးနာမည်ကြီးရမှာဘောသားကြီးလို့ပြောနေရမှတ်ထားနော်စိတ်ရှိတီးခါလမ်းကြောင်းလမ်းနဲ့မောင်းရံမတော်ကားတက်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 ဟာပေါ့တက်သွားတော့ကဲသွားတော့ဟောကျမနာမည်လည်းမှတ်ထားဘူးမေးလေးမေးเนี่ยงัดแต่เมร้องหมดมวยมาเลยดิครับไม่ผิดบ่าวมึงกว่าไม่รู้บ่าวเนี่ยงาตะมี้เนี่ยไก่ไม่รู้ดีบ่าวหอบเด้อูเวตะมี้อ่ะตั้งแต่มาปฐมาเน้นได้ยะนี่ล่ะไก่ไม่รู้ว่าดีบ่าวกูซะเมขะมะตะมี้บัวตายาผ่องบิ้วโดจนเอามาแล้วตาวนชื่อเด้ดีเวเนี่ยอาฉีกันก้าวมาบ่าเลยตะกะโตวนนี่ตําเวผีรู้สิกงรู้ดิอายยะบ่าวคือยีนมานี่บ่าวเนี่ยอ๋อเมียเนี่ยสุจี้บ่าวล่ะกว่าပါလေအီကန္နာမင်းအဲ့ဂိုက်ဆရာမလေးကိုဟမ်သိရင်ပြီးရမယ်လားဟမ်တမီးတမီးကဥဥခေါ်ပေးတဲ့ဆရာမနဲ့စတင်မယ်ဆိုရင်ဥဥကတမီးလူချင်းနဲ့စပိန်ဝယ်ပေးမှာတကယ်လားတကယ်ပေါ့ဗျာအဲ့ဒါဆိုရင်ဥခေါ်ပေးတဲ့ဆရာမနဲ့တမီးစတင်မယ်ဟာโอเคတွေ့လားကလေးကတင်မယ်တဲ့ကလေးကတင်မယ်တဲ့ပုံစံမယ်နော်ကလေးစံလာပြီမပိတ်ပါနဲ့တင်ฮัลโหลฮัลโหลโอ้ศรีมาขินล่ะหอบบ่แหละพี่ว่าบ่ดูบ่แหละจนกั้นตายามมาโหตะเนี่ยแหละศรีมาโอ้ก้าแน่ต้ายมือหนูဖြစ်တယ်ดูป่ะโอ้ရှင်อ่ะจม่านําเบลอโลติอ่ะพี่ว่าจม่าโฟนนําโกบ่ย่าจนว่าอาจารย์เนี่ยย่าแหละจนเสียมูนัดมีแกบ่าท้าไล่ป่ะรออะกูชื่อจม่าสิโอ้บ่ไกลซันเนี่ยสปอนเซอร์ตาอ๋อကျွန်တော်ဆရာမအကူကြီးလေးတခုလောက်တောင်းချင်လို့อ่ะ
ကျွန်တော်ဒီမာလီယာဒီနှစ်သုံးနှစ်လေးဒီမာလီယာစာရင်းညံ့တာစာရင်းညံ့လို့ပြီးရောလေးဘူးစာကြရမှာလေတော်တော်ပြင်းတာအဲ့ဒါအဲ့ဒါဟိုဒီမာလီမှာဂိုင်းဆရာမတရားတော်တော်ရှိစင်းတယ်လို့ကျွန်တော်ထင်တယ်လေအဲ့ဒါဆရာမကျွန်တော်ဒီမာလီကိုစာသင်ပေးနိုင်မလားမသိဘူးကျွန်တော်ပြီးတော့ဆရာမနဲ့လည်းအေးအေးဆေးဆေးတွေ့ကြမှာသေးတယ်ကျွန်တော်ဆရာမကိုပယ်လာတွေ့ရမယ်ညာအင်းကျွန်မမှာအချိန်အားတော့
จะเลิกกว่าล่ะมันนักขันจ้าลูกเชียนจะมามหาวิทยาลัยพยาธิตอนนี้ล่ะทางมาชิมยังไม่ไปเลยเนี่ยพยาบาลมาเลยโอ้พยาตัวบาลเลยสมาร์ทพยาชิโกบริสิตยาไทยก้ามุกุโดเลิกดาบอชิจะมาเลยหูนี่ไงลีเดียมวยนี่เลยพยาตันเลยจ้ะอ๋อก้ามาอีกไหมเอ็งสุยมันนักขันจ้าลูกเชียนมาอูพยามาถ้าจุบามันเนาะตุ๊กโอชิเอ็นเนาะจะมาเลยพยาตัวแม่ดูเรนเนี่ยตัวเบียวเลิกมาเลิกหูไม่สุยมาเพื่อน เลยมาเลยเด็ดมีเลยแล้วมาเลยอ่ะเลยมาเลยเด็ดเลยอืมบ้าพูดเต็มคำอืมแต่มีไอ้เจ้าตัวมาพูดเลยแต่มีอยู่ติดขาชาเลยฟังอูพยาใจเสียมากตู้ฟังอูเลยเส้นไปเลยไหมฮ่าฮ่าถ้าเราปกโอเคมาเดียไม่น่าบ้าเลยอ่ะตัวพยาเดียก็มาสุดเลยจะโน้พยาเดียลูกเลยลูกพยาอย่าอุ้มมาบ่ตัวมีอะไรเสียมาเลยสวยอู้เจ้าเนี่ยก็จะจบยากมา ลีมาเลยเด็ดมีเอ้อู้สิท้าวเอาลุงพี่เอาดิแต่มีอยู่สบายนี่มะกาวเวสเอาลาลาลีดิอายุลาลาลีอากงเลยมาอู้อากงเลยมาจะมาพี่เอาเนาะเนาะเนาะลีมาเลยจ้าจ้าเอ็มมาอากงเลยเนี่ยนะสัวกูก็อยากจ้าลีลูกแต่มาทำอะไรเนี่ยเฮ้ยอยากจ้าลีเนี่ยบ้างนู่นแหละเด็ดเนี่ยไม่กลิ่นนะบ้างเช่นชิ้นเข่าเนี่ยฮึฮ่ากันยะเมียเราสั่นในลุ้นในบีกันยะ ใช่ไหมยาวจ้าลี่ยาวจ้าลี่เมงลี่ยาเมงลี่แบบปลุกมาลิงลุ่มเลี้ยมยาวยาลุ่มเลี้ยมยาวมีมีอยู่นู้นสิยาวก็ชาเดียวเนี่ยเมงลี่ยาเมงลี่แบบปลุกมาลิงลุ่มเลี้ยมยาวยาลุ่มเลี้ยมยาวอู้เมียมีอยู่นู้นสิยาวก็ชาเดียวเนี่ยเมงลี่ยาเมงลี่แบบปลุกมาลิงลุ่มเลี้ยมยาวยาลุ่มเลี้ยมยาวอู้อ่าขมยาเลยพี่อ่ะว่าบ้าชัวร์ใจพูดเลยฮะว่าจีนะเห็นเพื่อนหรือว่าจีนะจะมาดีเลยลันลันเนี่ยจีนะอ่ามาจี
ก็บีจีนี่แหละแต่เจ้าเนาะหน้าบุโลเทงซ้อมมาบ่ว่ะเข้าโหลล่ะเฮ้พี่อ่ะไม่ไม่ไล่ไล่ล่ะฮะเองก็ไล่ไล่ขึ้นเนี่ยล่ะฮึจ้าจ้าบ่ล่ะเหรอเฮาจ้าสู่ล่ะบูยินบูมาบูยินดูแหละเค้าเนี่ยกันดูบ่ล่ะเฮ้ยๆๆๆๆๆแม่ๆตอๆๆๆกว่าเฮาไม่ตอๆๆกว่าน้าด่าบ่ะเนี่ยเค้าเนี่ยเนี่ยเนี่ยนี่เย้เนี่ยเค้าเนี่ยสึกาเปียบ่ล่ะก๊า ขะเนี่ยบ่รู้จะเอาใส่จริงน่ะคุณน่ะก็มาเล่นรอมาไม่จีบนะกูว่ากูงาเลยมิ้นตามิ้นคลีเดียวหลูวิ่แม่นี่แม่ไทม์แม่เปล่ามันสู้มันสวยอย่างละมาเว้ยหลูต้วยหนีไปก่อนอะไรสู้ละสิงขะเนี่ยจนเอาฉิดตัวมาบ่รู้ล่ะอ๋อมิ้นอ่ะเลยกว่ากูงาไอ้หลูตะโพမျိုးยีเนี่ยเนาะပြောတာမဟုတ်ပါဘူးဟိုငါကယူသတာပြောတာ อสากายูยูนอกดอตะမျိုးโตโลฉิเปียนโซเวโซเวหาไอ้ตะจะตาตรียาแกบอกว่าไม่อยู่งาบ้ามาไม่เจอหรอกบ่าวอ่ะไม่อยู่อชုံไปบ่าเลยเนาะอชုံไปดิดีอ่ะชုံไปတော့ไปอ่ะมั้ยเปียขะเนี่ยแหละว่าต้าโตโทรแล้วจ้วยตินเลยฮะก้าล่ะอ่ะบ้าติไม่ใส่เลยเว้ยเนาะใส่แหละไอ้ว่าไอ้ว่าแกบอกแกบอกบ้าไปไม่งาไล่จ้วยแหละถ้าต้องมาโอเค ชินอีรอไอ้เอลีดาชินน้องไม่เอ็นไหนไม่เห็นกันใหญ่นี่แหงีโกต้องเอาน้องมาเสร็จเสร็จอยู่ตุยงายิ้มปูเลยอ่ะฮะไม่เห็นกันใหญ่จังเห็นขั้นน่ะอยู่ล่ะตรุต้องอยากสิลองงาเนี่ยตัดกวนเนี่ยฉีตะบัดจုံเลยจ้ะนี่ตลอดเคยอยากหนีบ่ฮะล่ะชิชิน่ะชวยเซียนก็นี่อภิโหยิ้มตะมะมาเนี่ยส่องเลยจ้ะล่ะฮะนี่ไม่รู้สะลงมาบ่าลงอ่ะมั้ยพี่เนี่ยจ้าโทเลยสู่ล่ะตะแฟหลุยอาเนี่ยจะกูช่า ငါကူတွေ့နေပြီမကြခင်မှာအဲ့ဒီ၃ခေါင်လုံးစားပြီးငါကင်းဝင်တော့မှာကင်းလို့ခြင်းနေဆိုရင်ကို့ကြောက်လေထိုးကြွရတယ်ဟာ
ตัวจ๋านั่นลงน่ะโทรจิตตัวเลยเป็ดเนี่ยออกมาเนต้าตะบ้าเลี้ยงยาบ่ผู้เอ้ตะกาวบ่บ่จุยเว้เนเก้งหวยแม่เมกินกันญาเนาะส่งจิเอ๊ะบ่าเฮ้ถ้าอย่ามาอย่าเว้เนฉันปิยันผิดไปสิลูกงาสิตองมาเฮ้ถ้าเนนี่โหพ้าดออีเดไม่ตุ้ยบ่าล่ะเสี่ยวนสิตัวเลยเดรี่ไล่ปูเลยเพิ่นเดรี่เนโอเคมาซุบิเนยบ่ ถ้าเรื่องงานมันเนี่ยเบรกอยู่ท่าเลยฮะมันมีแต่หน้าเสียก้าวเนี่ยเลยตุ๊กเบี้ยเปลี่ยนเสียก้าวเนี่ยเด็กกูส่งชุดแค่ตุ๊กพี่จีพี่นี่มาเฮ้ยแล่นไล่จ้ะเอ๊ะแล่นไล่จ้ะลูกป่ะโอ้แล่นน่ะมูแล่นตัวล่ะ ไปชาเนี่ยพี่ก็ไปตรวจเลยสักตีอ่ะเนาะเออบ่มาเลยไม่ชอบบ่มาเลยไม่ตรวจงี้ซะหมอไม่อ่ะบาละดุ๊กก็ไปมึงโหลป้าสันชี้มึงโหลเฮ้ป้าสันชี้มึงโหลมึงเลยยายๆซะๆเนาะมึงก็บ่ดูมาแล้วไม่ตรวจเบี้ยลามาแล้วไม่ตรวจบาลุกไก่ลุกมาแล้วไม่ตรวจงาป้าสันชี้อ่ะเนาะซินๆซะๆเลยเปล่าซะหมอโอ้ชี้บ่กูเหรอเนาะบ่หลอกเลยไม่ผิดซะหลอกตะติ้งหลอกป่ะบ่ไม่ผิดซะหลอกตะติ้งหลอกพี่ พี่มาพี่มาพี่สลบตะติ้งหลอกเกกูอยากแหละกองมาเลือดสปอนเซอร์ไปตลอดอ่ะมะสิถ้าเลอะเก้แม่สิเตยงาสปอนเซอร์ไล่ไปเนี่ยมาหมดอ่ะกูบอกกูอยู่ตะยุชิพี่เนี่ยรู้บอกกูอยู่ไม่จีนจีนปะสันจีนเนาะยุ่งในไอเดียอืมไม่เปล่าไล่สิมึงอ่ากูอยากเสดนาและกองเนี่ยพี่รอกูอยากโหอเปอกันเยยอเด้พี่รอ อ๋อกูนี่เป้บ่วนมะเล่บูตีรอตอบอีเด้อะล่ะดูตีรอกูนี่ต้องน่ะบ่ชื่อมันก็ชื่อซ้ําดีจะไอเดียคันรู้สิเนี่ยปู่พี่อ่ะเทมจิ้วเนาะอ๋องามาปะสันเลยชี้เอาเหมตลอดเลยออกจาน้อจาขันพี่ญิณาเงินๆเนี่ยชี้อ่ะมาล่ะปะสันขี้ไล่บาดิเมียแหละเสดนาตั่นๆเนี่ยตารุต้องใหญ่ยุสมีตารุตารุตารุอ๋อ ร้านมาตัวลงสิอจุ้ยไม่ตั้งหวออ๋อโอเคคุณยังไม่อยู่หวออูโอเคอะคุณโลชี้ป่วยย่าดาวอ่ะอทูอขွင့်เยย่าดาวโลตบอทาอ๋อปะสันกูเนี่ยมหากันดุษิงปอนเนาะอือพ่อปะมาเจ้าน้องตะคาแล้วไผ่ละมั้ยเนี่ยเปลี่ยนลงสิให้นาเลยมามีบ้าแม่คลีเมียเกยหาชื่ออ่ะไอ้มาวนจิล่ะเฮ้ตั๋วดิตะตาปะสันเลยจี้ดิเนาะเปยดิแล้วพ่อตั๋วดิ Bye.
ใจเดียวกันเลยอ่ะแม่ดูเลยหลานนั่งช่างไหนขึ้นมาดูเลยเถอะโอ้เฮียตั้มมาดีอ่ะยังคนอ่ะใจไอ้ไทยเนี่ยจิมาไอ้มันยังไทยอยู่ทั้งเลยบอกจิมาเอาลูกไปสั่งเดียวอ่ะเชื่อจิมาเลี้ยงสัตว์เต็มมือกิจอ๋อเฮ้ยโอ้ยเอ้ากูขี้อ่ะกูยิ่งเจ้าเนี่ยจะบอกว่าตัวมาเลี้ยงสัตว์ยังยังอะไรเอ้าขี้มากูยิ่งตัวน่าเกลียดอ่ะ จะมาเต็มไม่หมดแต่สนานสิบาทเลยแต่แม่จะมาลูกเจเน่จิ๋วหรอปีใหม่ยังไม่เนาะอ๋อปีมาบอกเขียนปีมาบอกบลูบี้ยังเลยอืมเชี่ยเนี่ยปีอาต้องนี่จานเลยดูเลยเชี่ยโอ้ปีอาเนี่ยทั่วทั่วละจะมาเนี่ยดูเลยเฮ้ยเขียนอะไรมาต้องนี่จานโอ้จะมาบลูต่อมาเลยอ๋อปีบอกจะโน้ตอะไรมาเนี่ยดูเลย จะมาไอ้สายเสียเพียบๆตอนเช้าไอ้เดียวทั่วๆละด้วยหรือเปล่าล่ะอ๋อจะมาลูกจะเนี่ยเจ้าฉันไปดอมาพี่ยามมาเต้าดอบาบุลุกพี่ยามมาเต้าสาวสาวโอ้จะมาเต้นจะมาดาวน์เนาะฉันจะบอกว่าฉันลุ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 
แกเสี่ยวอีอะรอขะยาจนวัดตาโดโดอบาจุยไปแล้วทำไมตาลิเมียววัดตาโดโทจุยกินลูกแต่เมียเนี่ยก็ชုံးไปไล่ตาบากัวฮะขะยาลิอ้าวมาแล้วนี่ดิเจ้าบีลาลูกแล้วเมียดิอ่ามาเปียวมาเนี่ยไปสาบีลาต้อซ้อมมั้ยฮะเมียลิตลอดอซาตะมาลูกไม่เปียวบ่าวฮะซ้าบ่ใกล้สาเปียวเนี่ยแหละอโมนี่บาลิผีแย่สิงัวซ้าลูเนี่ยเตะเด้เปีย ขมย่าจ้วยจนเราดิเนี่ยอแท้เลยอยู่ซ้ําเลยสุบิ้วสุบเพ็ดอ่ะมาขมย่าอแท้เอาทุบขึ้นมาสุนะจนเราเช็นแท้ตกตาบละอ๋อมาบาเพลุงางาอแท้ไม่ยอมอยู่ได้มาเลยเดี๋ยวมาให้อ่ะงาอแท้อ่ะลิปากินเราไม่พุ่ยได้อติสัสเสร็จเลยกว่าขมย่าปากินเนี่ยเอาจี้ผิดนี่แล้วว่ะอีอ่ะปากินไม่พุ่ยได้อติสัสเสร็จเลยอ่ะดีแท้มาเปียเนี่ยเมียนน่ะเลียอ่ะลิ ชอบพี่รอป้องเลยอ่ะเว้ยตะเกลูเมียนตาเม็งคลีหลูไว้ไล่มั้ยสมมุติเช่นโหชิเมนมีเนี่ยหมดแล้วเกโชว์มาหน่อยดิล่ะเค้าเนี่ยฮะเลยว่าตาเรามาจ้วยกันน่ะไม่อยากมีได้ซ้ําอ่ะเนี่ยเปียเค้าเนี่ยชอบล่ะเว้ยเปียเค้าเนี่ยเม็งคลีหลูไว้ไล่รู้สึกจนเราไข่ไข่ออกมา ผมใจอีสวยตลอดยี้อ่ะเว้ยเนาะเอาเลยเนาะยี้อ่ะแกแล้วนะวาตาลูกโดนซะไปเอ๊ะตะยายฮะตะยาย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 ต
ไม่ยุ่งเนี่ยเราไม่ยุ่งเนี่ยเราไม่ยุ่งเนี่ยเราตรงนี้เดรี่ป้ามาไม่ใช่เราเยอะดีเลยลั่นว่าเราแต่ป้ามาไม่ใช่เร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 าไม่
Thank you.
จนเราพ่นเปียวไล่ตรงมั้ยเปียกูซะกูเนี่ยพ่นเปียวไล่ตรงมั้ยเนี่ยพ่อเลยเมียหูยกสามมาหรือพ่นเปียวตรงมั้ยอ๋อกูซะแหละเปียจนเราดีเปียวแท้กูไปเช็ดได้หาดีเปียวแท้กูไปพ่นเปียวออกมาบ่กูซะไอ้สุจนเราพ่นเปียวไล่ตรงมั้ยเนาะฮะเมนูเราพ่นเปียวตรงมั้ยสุมาเลยงาเลยพ่นเปียวออกมา ฮะกูกูกูซันอ่ะนี่ๆอย่าบ่โอ้จนเราอ่ะตะค้ามายีซ่ามาท้าพูดแต่กองบ่รู้อะกูยีซ่าท้าแม้สัวท้าไล่บ่รอกูซันโนดิอ่ะยีซ่าดิท้าแกพูดแต่นั่นแหละอะกูตุ๊ดแต่ดีเนี่ยกูแทบยีซ่าท้าจะออกมุล่ะเอ้ยเมนเปียวล่ะมันเลยเมนเปียวไล่มาเว้ยมาเลยฉิฉิกูปูพี่ดองตริยาตัวดิฮะกูอีอ่ะจนเราเลยชวยเส้นตริยาอ่ะบ่ทําไมลิไอ้ตริยานี่ไม่ยาดิกูจะมาเปียวมึงนี่เนี่ย ฟ้าใจจองตีอ่ะมั้ยแม่งมัวดีดิเราเบนเมกลิเนี่ยตัวตะโบดูมาหมดเออเราจะเช็ดทูดูบ่เปียบะเย็นมาอาสามะคันพูด้วยเนวลีติยกูก็อกั่วชุบทูจุยอ่ะไรท์งาเปียวจินน่ะแหละเอ้อฉิฉิဆိုတော့บะเย็นมาလေးကိုရဖို့အတွက်မေးဆိုရင်နေယူကြီးကိုထူးကြွေးရတော့မှာဟွန်းအော်အသက်ကြီးမှာအချက်အတွက် มาพูดไม่อยากลุกเลยสุบิอินเทอร์เน็ตดิอปาคันลงมาบ่ล่ะโอเคเอ้อล่ะสรุปเลยกูซันโนตะโบเว้ยเปียเนาะกูตะโบเนี่ยกูจ่ายตาตาลุกจ่อจนเอาละจนตะโบอันใดกระเหี่ยวพ่นเปียวไล่ตรงเลยเทไดโซเลยมาจาแกมาเนี่ยตลอดตรงสลองยีซ่าก็เจอละมาเตยจ๋าเนี่ยหอดแกมามีอะคู่ไดโซมามีเนี่ยอยู่หา50อย่างเนาะเอามีนี่ดิอีกไงจ๊ะนี่กูชื่อซะแม่บาปูพี่เยจีละเนาะ သူတို့နေ့ဖွေရလို့လောက်အမေမိရွှေစင်နဲ့မိရွှေချစ်ရှင်တို့လူတွေကိုကြောက်စီပါသွားမှာတွန့်တုံနေဟာလားစိတ်ချနော်အဲ့လူတွေကိုနင်တို့စီကိုပြန်ရောက်ပို့ပေးဖို့အတွက်ဒီဇက်ကိုကနေရမမမေကိုယုံပါတယ်ဟိုချစ်တခုတော့အကြံပေးချင်တယ်တိလားသူတို့ကမိမမုံနဲ့အဖေကြီးကိုကြောက်နေရတာဆိုတော့ဟိုမမမေကိုသူတို့တကယ်လို့ရီးစားစကားပြောလာလို့ရှင်လေရှင်တို့ကျမကိုချစ်ရင်ရှင့်ဖေကိုခေါ်လာခဲ့ပါလားလို့ပြောလိုက
ก้าวส่งใจกว่าไปตัวอ่ะเพ่ไม่ติดอย่างนั้นยีซ่าท้าเนี่ยล่ะเพ่ติมาแล้วยังจับใจเนาะจะเชื่อเปล่าตัวลูกเพ่เนี่ยแต่กว่ายีซ่าสกาเปล่าเนี่ยจับมาเสร็จเนาะตัวกูเว้ยเฮ้ยนี่น้องเนี่ยกันเลยดิกงเซมาเพ่จะไปตัวช่างนี่ตัวเว้ยพอมามีพิงกันยาต้องอุ้มเนี่ยเลยตั้งนานแล้วชาวบ้านพี่เอ้ยแต่เงี้ยจริงนี่ตัวเขาเลยจ้าจีชิดดังก็จะหายไปมาเนี่ยเราเป็นแม่ข้ามาเนาะ มิมิป้าอยากทำไหมมิมิเรียกเลยป่ะเฮ้ยกุยบ่ไม่รู้ตาหลุดทุเรศเลยป้าไม่รู้ไม่รู้ขอละเลยยังไม่รู้ขอละเมย์เลยทุกคนเลยขอละเนาะอ่ะยินเนี่ยข้าซ้อจะดีเนี่ยเอ้กูอยากไปดูมิมิรู้จะทำไงแกตัวจริงนะสบายเลยช่วยดามดูละอ๋อไม่อยากรู้เรื่องพี่จ้าเนาะโอ้ยกิจสามหูบาบูกูหล่าละมิงลาเกี่ยซะ อ๋อทีวีก็อยากเชื่อพี่เราเปล่าแต่ตอนนี้พูดยังไม่มาเลยตั้งแต่บ่อ๋อบางทีตอนนี้พูดยังไม่มาเลยเงี้ยเลยสิทีเดียวกูพูดเยอะจังนะดิกูเอากูพูดยังไงดิกูอาว่าฮะวิว่าฮะกี่สักกูเนี่ยเขาเรียกมีเนี่ยเล่ลักษณะยิ่งเลยล่ะเป็นห้องเราเสียงอ๋อเป็นลักษณะที่เป็นห้องมาเลยโอ้ดูเขาเอาไปกูกี่ยาสั้นๆเต็มสามีพี่ว่าไม่สวยเนาะเลยไม่อยากพี่จะรู้ อ๋อแล้วแต่ไหนยังสกัดเบี้ยวเนี่ยตัวเราเบี้ยวอยู่แล้วที่เราเบี้ยวเราแบบยามเลยมาคุยลูจีเดชมาเบี้ยวมายามไหมอ๋อลูจีเดชมาอยู่เบี้ยวกูตัวจ้าเลยเอาละเอาเถอะอะไรสูรุษีเพียบัวเป็นไงอภัยขอลาแกเนี่ยสวัสดีเพียบเพียบลูกเป็นเพียบอีกด้านเนี่ยเลยใช่ไหมที่มาเอาเล็กๆเนี่ยลูกเบี้ยวกูอยากเอาเถอะดิเขี้ยวจิ๋วเลย แล้วได้ยินเราเยอะเลยแกสักเขาตะโกนอะไรอย่างเงี้ยบ้างเลยพอรู้เรื่องทัดทายเจาะเนี่ยยินดีคงไม่รู้นี่ตัวแกเข้าบ้านวิ่งท่าอะไรบ้างหรอเชี่ยจะมาเอาแล้วทัดทายเนี่ยสรุปจะมาอย่างตัวเราเปลี่ยนไปเลยอ๋อเชี่ยจะมาเอา ที่แกเชื่อเดี๋ยวสโลชินเชื่อเพื่อขอลาบิยอจะมาเอาดีๆจะนั่นเดียวบ้าหรือเปล่าเพื่อขอลาลูกไม่ยาวแล้วแกพี่ไม่รู้ว่าเพื่อ
ฉันจะมาเอาตะเกียงเมียนโนโลตะเกียงละทัดฉันเนี่ยส่วนชิ่เผีโคลาแกเอ้าจะมาทอดาเว้ยฮะฮะน่ะพูดบ่อยากชิ่ไกลโลล่ะอ๋องั้นน่ะพูดชิ่ไกลโลย้ายตาหมดบ่แม่งาเปาะน่ะตะลั้วได้อีเป้ช่อปวนนี่โลกู้กูโกเต้ห่าโซปิ๊ดย้ายตาเค้าเนี่ยบ่ไปเป้มาบ่ได้อ่ะเค้าเนี่ยเค้าไม่รู้เรื่องอะไร ปั้นป่วยเลยเล็บยาเอ็มมัดเลยฮะปั้นมาแล้วไม่รู้หมอเราก็อย่าผ่านเนี่ยหรอน้าเลยบ่ครับพี่ตรุโดนโหยาเว้ยกัญญาเอ้แม่นน่ะก็เนี่ยเลยไอ้เฉิกไอ้ซ่าโหตะละปะปะนุนุญญันๆเต็มๆไม่เปล่าลงไม่อ่ะเว้ยเนี่ยวะต้าข้อตรุโดนๆๆๆเนี่ยเปล่ามาโหลผิดนี่พี่อ๋อเค้าไม่อ่ะเลยเปล่าซ้อซิได้ไอ้หล่อชิ่ๆเล็งๆเปล่ามาล่ะใช่มั้ยเค้าไม่ก็เลยวะต้าโดดๆลุ้ยเยอะจริงๆเลยส่วนแล้วจนว่าซ้า
ขมยาเลยอ่ะเตือนจนน่ะจนเราลายไปเนี่ยมาช่างงามไม่เสียเนาะเฮลูอะผ่างาอย่างาก็ว่าขมยาไม่รู้ก้าวอูเปียอะเราจนตาบะสิเปียฮะกูกะญาชั่วตวงห่อซ้อเปียเปียกูขมยาหน้าเหลี่ยวเลยกูจนบลูเปียเปียมาเลยฮะทุกข์มาเปกว่าทุกข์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 สรว่าสิ้นเยจริงเปีย พยายามหัวทาเลยลักษณะยีตรงบ้ามาดูเดียมเนี่ยอ๋อคุณมาเลยเยี่ยบอะไรกันเนี่ยขมิ้นลักษณะตัวขมิ้นดุขะเดียร์ตีจินเดียร์สิ้นจินมีอยู่ตัวทว่าบีบอ่ะขมิ้นยังหัวโตไม่พออ่าไปเลยบีอ่ะอะไรสุดเลยขมิ้นเราจะเนาะ แต่เบ็ดตัวเองก็หลุดไม่เบี้ยเราพาไปขยันบุขยันจะนอนเลยขยันเอาป้ามาเลยพี่โอมีรอบเนาะบุขยันพี่โอจะรู้ไหมกระดูกนี้ตัวผู้หญิงอะไรจ้ะกางตัวมาเลยอืมแม่ผู้หญิงวันหลับพี่เต้าเปียขยันไม่มาอยู่มาหรอพี่แม่เอ๊ะลูกสาวมาดีแค่การเชื่อเชื่อในบุญเหมือนกันเนาะเนี่ยงานเชื่อในงานเปลี่ยนเชื่อมาขยันเอาตัวปีบีขยัน ขยันขยันแต่ถ้าเราไม่เห็นเราไม่ไม่ปีเดียวเนาะใช่ไหมจะนอนไปกันเลยชิ้นๆแบบเดียวเลยขยันจะนอนรู้จริงๆแล้วแท้จริงๆตัวเราชิ้นจะนอนสิ่งขยันเผื่อคอละแกเอาไม่เลี้ยบอ่ะเอาไม่เลี้ยบไม่เลี้ยบตีบาบีพ่อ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 มิ่งเอาพายุอะไรเด้อขยันพายุเราถ้าเอาเนี่ยเลยจะนอนเดียวขยันจะนอนแล้วแท้จริงๆตัวเราชิ้นจะนอนอยู่ขยันเผื่อคอละแกเราเอาไม่เลี้ยบอ่ะเอาไม่เลี้ยบตีบาบีพ่อตีบาบีเอาไม่เอาละกันใหญ่ Friends of production, all our official Lubiore Jive. Make a lame jive, they are a woman in it. Make a lame jive, they are a woman in it. Hey, hold on, love, love, deal on, love, love. ในช่วยไล่บรรลุเดียวเลยแม่อาจจะเจ็บจนเป็นพี่รอเชยไม่ก็สวยชีสาร์เป็นชาเมชิชาเมทความมาเพลงเนี่ยเฮ้ยฮอลล์ลมลมลมเนี่ยดีลมลมลมเนี่ยลูกเดียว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 เลยแม่ยูซีจิมมอลบีเนี่ยลูกเดียวยิงกูทริปปอลบีกูชีสและไก่เอเนี่ยที่แอนดี้ก็เนี่ยชอบดี เป็นเนี่ยเดี๋ยวก็คู่กูดูโลโลเจ้าจ้าด้วยเมียเนาะอยู่โลโลคู่สองคู่ก็แดนซีเนจ้าแต่ละฟงนี่ใส่พี่ดอกอีเนจ้าจ้าลายยิ่งโชว์ก็โนเมไอสไปร์พี่พี่ก็โปโกโนเมเมื่อเสียจีด้วยจีไลเมียโซเดียวยาวก็ยุ้ยไม่ใช่ไม่ใช่ก็ยุ้ยไม่อยากเอามือมันนี่เลยไม่เคยไม่ใช่ก็ยุ้ยแต่ไม่มีอยู่คู่ยี่เจนเน่ เมนใจได้ช่วยไล่บรรลุเดียวเลยแม่ไอ้เจ้าก็เจ็บจนเป็นพี่รอเชยไม่ก็สวยชีสาร์เป็นชาเมชิชาเมทความมาเพลงเนี่ยเฮ้ยฮอลล์ลมลมลมเนี่ยดีลมลมลมเนี่ยลูกเบียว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 เลยแม่ลูกเบียวคนละวันสองต่อกันเลยองศาเบียวไม่ลูกเบียวละแม่ ไอ้จริงไหมเฮ้ยแต่ละตัวเมียนายอยู่อะไรใครยันที่มีบอกกับพนักงานเป่าหน้าตัวเราเชี่ยวด้วยวะที่อะไรบอกว่าเราจีเจียวจะใหญ่กว่าไอ้พวก
จ้าแม่มามองเนี่ยอภิโอแม่มาตองหมดบลุลุไม่ขอลายได้มาแหละดีตะกวนแหน่เลยเนาะตรุก็กางๆทุ่นหน่อยชิจูเลยตังค์เงินชิจูเลยคอนแกรทชั่นมาๆดูสิอ่ะที่เราที่ออนแล้วฮัลโหลบ๊ายบายล่ะบ๊ายบายนี่ก็อ่ะล่ะซี้ออกมามันตอกอ่ะล่ะดีตะอยู่อ่ะจ๊ะแม่กุซ่าอ่ะเนาะโอ้กุ้ยโอ้อะลอกิซ่าป้องล่ะนี่โหลน้ำมาเลยเปลี่ยนซะไล่ต่อมั้ยเนาะโอเคๆถ้าพี่ซี่กุ้ยนี่อถุยนี่อถุยนี่โอเคโอ้ขึ้นเปียวนี่บาเลยရှင်โอ้กุกันล่ะโอ้ขึ้นอ่ะดิอะคูเตียมั่นนี่ล่ะရှင်อ๋อเฉยมันเตียมั่นแหละแกกิซ่าแหละโอ้โอ้ปุ๊ปุ๊ซาเต็มแม่กิซ่าล่ะเองโอ้มะหอบล่ะโอ้โอ้โอ้พี่โหพอน้ํามาเปลี่ยนซะไล่ต่อมั้ยเมเมขอนี่ลูกถามแม่เนาะทําไมทําไม่รู้เลยอลังกะอลังก็จะมาโอ้อลักกองก้าวเลยอ่ะใช่ป่ะคะเนี่ยจะเอาดิวัตถุเยอะเลยจนอกูไปต้วยเนี่ยอ่ะเปียอูจองจ้าเตี่ยวเนี่ยยินคงตันสุบิ๊ดอ่ะจนน่าดอมบ่ว่ะเปียคะเนี่ยแหละติเปียวนี่ล่ะมาคะเนี่ยบักก็ตาลิ้นน่ะทาลงชิจนเปียวหลุผิดมาเปียว่าโอ้คะเนี่ยโอ้จนโอ้ก็ว่าโอ้กูอีกคนเลยจนน้องอ่ะดันโอ้คะคะไก่ท่าเลยเนาะโอเคโอ้กูไอ้ลูกอะกูไปแล้วกิซ่าพี่ด้วยกูอะไรโอเนยาเนี่ยเฉยโอ300ลงตะคาแล้วเปลี่ยวไล่ป่ะล่ะเป็นเนี่ยกูลงมาเฮ้ยไหนเนยาเนี่ยเฉยเปลี่ยวไล่ป่ะล่ะโอตะคาแล้วมาไล่มั้ยลิอ๋อฮอบิอ๋อลาลาได้มั้ยเนาะด่าเว้ยเนาะฮัลโหลติมามาปีติวมาปีติวซับเปียวอะคึคึเนี่ยบ่าเลยเปียเอาติเลยเลยเปียเชื่อตัวเองเขาเดี๋ยวเลยมันน่ะโกงหน่อยกว่าเลยจะลาได้ไหมเลยเนี่ยฮะไอ้มาอกรอมาสร้างนี่แล้วดอกอันแกตะมีโกมามินี่อันนี่ทีอ่ะเมียริขอลาတော့ล่ะเว้ยกูอเมียก็เลยกล้าเนี่ยปี้ซ่าหลูปี้ซ่าตะมีเนี่ยดิตื้ออ่ะอันตรายวันแน่ว่ะเอ๊ะอ๋อวันตาว่ะตาโอ้โหตื้ออ่ะเลยดิกูยีจิกิซ่าชื่อฉิงไปไม่เอาเออโหดูยูตูๆซิซิมาเปล่าไล่ตรงนี้ไม่อูกูอ่ะเล็ดแท้ขึ้นมาอ่ะกล้าตับบ่ดูเด้อังกะเล็ดตับบ่ดูเด้อตะมีกูเมียสนะเหรออ้าวฮะไปดิอ๋อไปไปโอ้มันน่ะโดนอ่ะดิว่าท้าโดนตัวทําไม่รู้ไปนานว่ะโอ้อังเกกระเนาะว่าท้าจังเปียวมีลูกอย่ามาเลยตะมีกะละเลยตะกะลิซ่ามาเลยมุ่งดิอังเกเลยตะกะลิซ่ามาเลยอ่ะตั้วเลยขนาดตั้วแล้วมั้ยเนาะเออตั้วมาตั้วมาตะมีอังเกเลยเฉยมาเลยโอ้บอดี้เลจิงเลยกูคิดจะกูตั้วสิเมียวซะเลจิงอีๆๆเอาโหมาโหวะ哎呀嘞，我睡一会儿，睡一会儿嘛。
ยากกว่าหนูบ้ามาอ้าวไม่คิดสิเนาะไอ้เนี่ยไม่คิดจ้ะโอ้ใส่ชาเลยโกเลยมาปุ๊บเนี่ยอกเซ็นเปียบ่แม่โกเลยอ๋อโกเลยใช้แล้วโหดละมะลาดิบ่ล่ะอ้าวเปียวกูจุกก็คุยได้ชินะบ่มึงอ้าวเฮ้ยโหเผาคุณนี่กูเลิกอะไรตกกะแม่โหดโซดาจะมามองหลบเปาะล่ะอกเลยยีตาชอๆล่ะอเปียวมาอลาเดบุล่ะอะไรไม่ล่ะสารมาได้ละนะอีนี่ไม่คิดสิเนาะอ๋อมาปุ๊บเลยครับมาปุ๊บเลย ตุมาจีกะจีเลยล่าเลยอะหลามมองลงอายาปายาเจ้มาเจ้ปอโอ้ยอู้หนองใจกะนี่เฮ้ยเดี๋ยวอภิอกูเลยจะตะโหติโลไปเจ้าล่ะกะตุมาจีกะจีเลยช่อเลยจีเลยล่านี่ตานี่กระบอตุ้มเนี่ยไอ้กะเปาะโตโตตัดไหนนี่หลุยกูสันตะอภิอุบลากะลากูกันตะอภิอุบลามอเฮ้ยเมคินกะญะโตรู้อ่ะแลช่อตั่วตาโหเฮ้ยว่ะเอ๊ะชิเอ๊ะบ่ห่มดันแลอ๋อบ่ห่มว่ะอภิอ่ะจรเราเนี่ยวดิซาห่มล่ะสุรุจรเราห่มบ่าแลอ้ายห่มแลแกจะมาเคม
เฮ้ยเฮ้ยเคสว่ะตุ๊นําเนี่ยคินโหลอภิโหลเปล่าอ่ะอ๋อนําแม่ล่ะมันตีกูใส่ไม่ทุ่งน่ะเนาะโอเคโหอภิแลป่าล่ะจริงๆดิเคกูก็ยุ่งจีดอกกว่าพี่กูแล้วแต่คนตีมาเนาะอ้าโอ้ยอภิไปตีอ้าโอ้อ้าอ๋อตีพี่ไอ้ตาบัวจะเนี่ย มาพูดน่ะเลยไอ้ปะมาอาลาเสียงบ่ตั้วตั้วเสียชิดตั้วสนั่นนี่เนาะโอเคเดี๋ยวเว้ยป้าป้ามันแน่ตั้วเอ้ยกูน่ะอะเพิ่นน่ะกูครับโยอีนี่บ่เก็บบ่ได้รู้ตั้วล่ะคําเนี่ยแกบ่พอล่ะบ่รู้เนาะจุบอีนี่เนี่ยคําเนี่ยพอล่ะคําเนี่ยมาหาบ่มีอ่ะกูเลยกันแล้วดอกค้าไปเข้ามาเลยก็ช่อเลยช่อแล้วจี้แต่ล่าแล้วเสร็จเหมือนซาเลยกูเล่นแล้วมาบ่เปาะเหรอกูเลยก็ตลอดอุ๊ดโตล่ะอุ๊ดโตบ่าเนี่ยก็
อะไรก็สิมันลาได้มันลากูตัวนี้เนี่ยมันลาได้อยู่จนแล้วเค้าเนี่ยเอาส่องเนี่ยเปียอ่ะอันนี้เราก็ทาแค่นี้นี่ทาบ่มากะลาละเซ็งอยู่บ่ละกูฮะเค้าไม่เอาย้อมเนี่ยจ๋าล่ะอชวยเปียเอางาละกะลั้นมาเปลี่ยนโหลล้านเส้นช่องเนี่ยเอ้ยบ่ว่ามิ้นจิอ่ะละช่วยแต่นี่แหละกะชุลิไปตกไหลกูฮะๆอะไรติกลายอ่ะ คุณน่ะกูสันตะอภิกลายเว้ยติกามาเลยเนาะตะกระสันตะกามาเลยเนี่ยอะตวยบ่ล่ะง่าเหมี่ยมไม่มีนิมลาไม่ติดอืมแล้วก็มันเนาะลูตุไม่ใช่น้ำมันตุไม่ใช่สิละลูเปล่าจ๋าบะลิกัญญาจ๋าโอ้ดาล่ะกูเยเปบี้กูบ่ล่ะเด้ตวยกูบ่ล่ะเนี่ยเอ๊ะอ๋อตวยกูตุลูโหลเว้ยลูเจ้าน่ะแม่กัญญาว่ะ อะไรตาเนาะกะนะกะนะเปล่าเลยกัญญาจังเนาะตุเล่ทําไมแมงกลิชิได้ไล่จิไปซะกะละตะกะละไล่จิได้ตะบ่จะเลยเนาะอภัยตะบ่จะเลยจ้ะกัญญามาเปียก็เปียเลยตะบ่จะเลยบีเด้ไอ้รอพี่ๆอิ่มมาเว้ยกัญญากูสังหาตีเปียรอเว้ยเนาะกูกัญญาเอาตะแช่ไปอ่ะกูละแค่บ่เนาะอ้าอ้าโอ้ไปไป ป๊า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 ป
Belum leh. Asyik bila lah. Bukan sama mana. Lagak apa objek ni? Mereka terlalu bola ni. Bi, terlalu panggil lah. Abu, terlalu panggil lah. เอ็งจะซาสิโลเนี่ยหรอวะเนี่ยทําไมเอาซาวเนี่ยมาโจ๊ะรอรอมาชั่วล่ะเนี่ยไอ้สามไม่ได้เตือนอูเนี่ยเมย์เมย์ว่าดิอ๋อเฮ้ยซอรี่เมย์อ่ะเนี่ยตะเงินจริงน่ะอะไรนั้นเนี่ยจําหมดแล้วยังน้อแล้วโอ้จริงๆเออได้มั้ยเออคุณน่ะไม่ปี้ดิสึกาดิกูรู้แล้วกูกีซาอะไรกีซานี่เอ๊ะๆกูไปไปเลยเนี่ยโอ้มันน่ะก็วะดาลุซาบิเลยเนี่ย เอาขโมยอะไรเลยจ่อเลยฟาเพียแต่ขโมยเบรจ่อทั่วตัวเลยนั่นแหละนายจ่อตัวเลยโอ้เอ้ยยาแล้วเลยโอเคคุณน่ะซื้อเนื้อเนี่ยกินสั่นซื้อเนื้ออ๋ออ๋อกวาดจมยาไม่เอ้ยทั่วเลยโอ้อามานาเนี่ยอ่ะอ่ะอ่ะยาแล้วเลยอามานาเนี่ยทั่ว โอ้เขาไม่เอาเลยจ่อยเลยเปล่าจ่อมาชี้นิ้วปูนี่อะเบ้ลาบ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 ลา
quá anh ta tết đã anh gì mà cho bị tết đấy mà không anh không mau quay lại nhà thì út đâu gặp buồn bà cô quá ơi là cái tập phải là bà mà làm lo này đâu là bị tiền lắm kia đấy đấy phi lên đi nó gì là nó đang chào bà làm gì nhà thì út đâu gặp buồn rồi đấy chưa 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 kìa wah ni kan aku nak guru suni ni kita ni set suni ha oh kau tu yang betul ni ale ale eh mau apa mau apa aku nak tak biar nak lah oh ku ku dah tak pun biar tu kita ni oh ah dah jauh dia ku nak dah kat sini dah kau tu nak bui amana ni le ni ni ah oh oh sangat mana ya ya อ่ะตัวผมมาเปียวเดี๋ยวเค้าเนี่ยเค้าเนี่ยไอ้เนี่ยสุดเปียวพี่ตัวไอ้เนี่ยป้าเมาไม่เปียวหรอกอ๋ออกูเลิกอ่ะเลยดุขะเว้ยอกูเลิกอ่ะมิงคลากิสาเปียวไล่ตูก็จะหลบขึ้นไล่อกูเลิกเปียวไล่ตูก็เอาละไล่ที่เราตัวอาจารย์น่ะตัวอาจารย์ก็จะบอกกูเลิกอ่ะ
अरे तमी याद आ बिला अंकल अभी तो अभी तमी यार वो बहुत पहले ही है वाकई ना अभी क्या ना तो जी हो पुराने वाकई साली होली सभी तो आह पियो ले पियो नहीं तो बाबू अंकल กูตั้งแต่กูซุ้งนี่มึงน่ะไม่เห็นกันญามีมาซะลงมาอ่ะมาซะท่าแล้วกูเอ้ยมาส่งตาเรามาบ่ฮะงาเปียวตาเว้ยงาซุ้งตาเรามาบ่ฮะงาเปียวตาเว้ยกูอ่ะนายญินซ้อเนี่ยกะซ้าแกไปแม้กูโทษจุ้ยแกได้กองกูนะลงตาผิดนี่อยู่มั้ยสุดาลิ ไอ้หลุผิดมั้ยมาไม่ทันแกล่ะผิดเว้ย แต่แม้อู้จ๋ามาไอ้เดียวกันง่ายเนี่ยมาตะเกียงเนี่ยย่าตัวไปอ่ะแต่แม้งาอะห่าตีไล่ให้เฉยมางาอย่าน่องจ่าเลยเว้ยนี่ตรุโอ้ใช้ไล่ไปบิซุเฮาเด้ฉิจิตรชวยเซนโนตัดท่ารอตั่วไอ้เนี่ยก็นายบวยเว้ยแต่แม้งาตั่วก็รอชุบแว่ผิดตัวนายเนี่ยฮะ เนี่ยเมคิงกัญญาไม่เข้าเว้ยเมคิงกัญญาตะหยอกเดียวสว่าตรุโอ้ปลาไล่ป่วยตะคาแล้วปี้ว่ะดิฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะใครแม้นินตรุโอ้เนี่ยอี้ป่ายวยมาแล้วเตชาเว้ยฮะ โอ้อ่าเฮ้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 
ဟုတ်ပါတယ်ဟိုကျွန်တော်အတီးလို့ပြောတာစကားမှမဆုံးသေးတာအဲ့အတီးရဲ့ဦးလေးအဝိဆုံးတာဟာတော့ပြောစကားလေးလေးမဆက်ဘူးဒီပါခင်ဗျာမင်းပြောတော့ကအဲ့ဒီအတီးဆိုတာကျွေးမရှိမျိုးမရှိတကောင်ကျွတ်ဆိုဘယ်အမျိုးလဲရောက်တာဟင်အဲ့ဒါဒီလိုဘေးဟိုအတီးရဲ့ဦးလေးကပြီမာကြီးကလာပြီတော့လေရောက်ချင်းနေမှာပဲအတီးအိမ်မှာဆုံးသွားတာအတီးဟောတာတက်မရှိဘူးအဲ့ဒါကဘူးအတူဝါချဘုံပြင်းနေမှာဟုတ
老弟。老弟。老过来。老弟家，老弟。把开嘛家。妈，我刚走嘛嘛，阿弟阿杜把我挂没了，阿弟阿弟说了没得。哦，这个表在开嘛着，阿弟说了老忙家。阿妈在那家的家。啊，当然妈，本来妈也是表那种，阿弟我没得，别提小东了，他能的。我都老了，老了噻，老了噻，阿拉把给啥去了噻？哦，几个娃没有把表到嘞？阿拉，
अरे अगर सिर्फ बोल रहा हूँ तू कहाँ पे माल लेशी ला मशी ला कला टच जी में तो कला जी भी ले गुड़ा पावे को एक आ मैं मु टूरुन टूरुन जो ने आटू इधर अरे माँ बोले ने माने जो अरे अरे अगर सिर्फ बोल रहा हूँ ओ तू रे वो सैन्यान सोपिया दो मेरे ऐ माँ काम वाले जो ने ट्विस्टिया शीरे งาไล่ตัวไอ้ตัวเลยดีกองนี่ไม่ติดสินะเนาะยาระซะกะลามาเปียวน่ะตรุละไม่ติดอะกันซีละไม่ติดกูน่ะตะกะระไม่ติดตะยิเว้ยเบ้ซะเฮ้ยมุตุโหลลั่นไถมาช่องแก่มาดิฮ้อๆๆลุเลยอ่ะไอ้เนี้ยมามันนี่ล่ะไม่ตุ้ยหรอกกูเป็นมาลั่นไถกูลั่นช่างสุสู่พี่ถั่วตัวเสียฮะเปี่ยวไล่ล่ะโอ้ๆเปี่ยวๆอ๋อลุเลยนี่มาปาจิตังก็ลั่นไม่เปียวล่ะดิอ๋อทุกข์มาเว้ยฮ้าเปี่ยวๆๆๆฮ้ายอมงงแกเฮ้ฮ้ากอง
ตาบีเมยเนี่ยแกกูซันอ่ะบ่ลาเลิกดาเฮ้ยงาเมนูเนเนลิชู่ท้าได้กิษาดิสิมาดีนี่งากองมาเลยงาอูผีไปไม่รู้เด้ฮ่าไต่ใส่ไล่จ้ะเปียจนกองมาเลยอ่ะเลยดีเนี่ยดีเฉยมาจนอภิเป้ไม่รู้สุบิเฉยไล่แล้วจนว่าลาดาอะเสี่ยวมาตูซันลาจีลาเมียวจนกองมาเลยอ่ะเลยดีเนี่ยดีเฉยมั้ยเปียฮ่าโตจีกูต้องกันซะไล่ดาฮะเมียนเปียดุรู้เว้ยอย่างนี้ อีกูต้องยอมตะเปียนเนี่ยมาต้มเองล่ะตะเปียนเนี่ยซ้อมหรอผิดนี่กันซะดาเราไม่เอาเนี่ยเลยอีกูต้องยอมตะเปียนเนี่ยมาต้มเองล่ะตะเปียนเนี่ยซ้อมหรอผิดนี่กันซะดาเราไม่เอาเนี่ยเลยอีกูต้องยอมตะเปียนเนี่ยมาต้มเองล่ะตะเปียนเนี่ยซ้อมหรอผิดนี่กันซะดาเราไม่เอาเนี่ยเลยอีกูต้องยอมตะเปียนเนี่ยมาต้มเองล่ะตะเปียนเนี่ยซ้อมหรอผิดนี่กันซะดาเราไม่เอาเนี่ยเลยอีกูต้องยอมตะเปียนเนี่ยมาต้มเองล่ะตะเปียนเนี่ยซ้อม
哎，比如，都是东阳到家来家里的啦。哎吧，我啥他还是老，我俺老爸爸送他嘛不，你也没送你呢。哎，打不打？没。 俺也没吧，我俺也没。啊，可以啊嘞！哎，真的我看，俺没上表呢嘞。俺没来嘛，我看来嘛。俺也跟伢嘛跟伢是。 对呀，不啦，这那我偏偏背不住，要没看你老大老爸爸的，为啥子呀？啊，就这嘛，我进来这嘛，我们家这边都来到手拿的呀，对啦。哦，没来过，明天轮你呗，没跟伢来嘛，我到没看来嘛，俺也没嘛，没事，你咋进来哦？可以，看我了，俺就有眼，等你们屋里骗你了不？哦，宝贵呀，不要命，我嘛保密不来，没有命了，哎，有眼说了保密不来不啦，保密不来的，说个的呀，俺也跟伢们了不？我管没伢来，那是你怎么？ 俺也没看，对跟伢呀，提到有钱多的嘛，某某旅游，当晚不买便宜了不对喏。当晚不来没不，没来没不，跟伢来没不，没看跟伢。不了不了，好，那没钱，没看跟伢说啥个？没看跟伢说啥？没看跟伢不，没也看也跟伢也帮他的，没看跟伢。 没看跟伢说啦，这要得呗。啊，呀，嘿，得俺二大家啦。没俺二娃呢，没看跟伢说啦，心路上看啥呢呀嘞？学生七七打他都要得癌症没？大石榴心，今晚把将心路请过来说啦，得帮我帮了要不？得给哪样？我没闹呢，闹去，没闹讲。 跟伢，没得去表你了。他说没啊，没得要得，那我都往手弄，有老快了不？好了。哦，家改吧嘞，苏干妈，啊，包个奶奶拿了，没那边。哦，家把瓜苏你干嘛？你那话喊出来了，没见得了。怎么也低冷都为了搞牛，把你们心变的。哈？没？哦，没么好吧，没看看伢娃了表你的好。
โอ้ขมยเอาแล้วบดูอ่ะเปล่านี่โหลเลยหมาอเมอเมอ่ะจรเราอเมอเมอเราขอนี่ล่ะขมยอ่ะแหละอืมตรุยกจีดิมาอามะนาลูอเมียเมเมเด้ฮะบะยาหาอีแลไม่ติดฮะเดมางาลิฮอดิยะเมคินกัญญาเยมัมมี่มัดทาฮะงารุอเมเนี่ยตรุตรุเด้กว่าโหดิโหมะมาเลยอเมมาเมียอมัวอุญีมาเมียสิเนี่ยล่ะไม่ติดไม่หยอดเนี่ยไม่หยอดเนี่ยโอเคโหมาเลยอมัวเว้ยพี่อ่ะเมกว่าบ่าอมัวมาบ่ บ้ามัวมาบ่บ้ามัวมาบ่บ้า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 มาบ่บ้
ha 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 อ้ามากูไม่มีดอกล่ะอะคูอะคูมาจะมาเปลี่ยนตริยาล่ะล่ะกูจะมาเบยอยู่อย่างเนี่ยฮะโหพี่อะกูเนี่ยตาริยาวะกูเพชรโตตีอยู่อย่างเนี่ยฮะโหมิมิโหจนเราก็ไม่มีหรอกเนาะโหเลยมิมิมิดาซุโลเสียกูตารู้มิมิไม่มีเลยบ่เนาะไม่มีดาบ่กวยดีตาต้องอยากกูมิมิอ่ะเบลุลุไม่ไหนมาโตอะมาตาอี เงี้ยนตาตาละสันตาบ้านนี่กันตาเนาะกูไม่มีกูเหรอกูเหรอที่อุตวินจองนี่อยู่เรานางบัวที่เราไม่มาบ่ฮู้จนเราเหรอเฮ้ยเฮ้ยมามีได้มั้ยล่ะเฮ้ยฮ่าๆตะมีอ๋อตะมีมามีอ่ะเตลิโอ มันมาไม่รู้เลยนี่บ่ขะเมียพาเปล่าไล่ตาฮอริตะมีเลยแม่มามีกะฮอริตะมีเลยแดดิจนเอามันมาไม่รู้เลยนี่แม่หมองนี่แม่หมองบ่าเลยเมียกูเนี่ยไม่ตื้อได้เฉยมาดีลุยเนี่ยผิดไปแล้วดีตะมีเลยไม่ได้บ่ฮล่ะเต้ไม่เสร็จไม่ชินช่องมาเปล่าเนี่ยเนาะจม้าเปล่าดาบันละเปล่า6ล่ะเลย6ล่ะดอกมันสิ6ล่ะ 4 ชาวลาลีด้วยมาดีอายุอายุจม้ามวยไม่ได้ล่ะชิอ้งดอกนี่บาลีเนี่ยบ่ป่าต้งมาบ่ป๊อกปั้นสิดิช่างบ่เปียวเนี่ยดาซุตูรบาบลุเดดีนี่มามีดิเปียวนี่ดาโหมิมิอังกออะมาบ่ตะมิชินเปียมามาอังกเอโหดิโลบาโหอันนี้ตะรีเมนเน่เฉยมาลีตะมิอ่ะอันนี้โหตะมิเมมามีนี่เนี่ยปิสุซ่องๆท้าบาอังกเอโหแล้วอันนี้โหอันนี้คุณน่ะเปียวแก่เลยอันนี้โหวินแก่แล้วกลับมาเลยสัวตะมิอ่ะดิเฮ้ฮู้ล่ะตะมิเอ้จีซุตินไล่ตาอันนี้ต
ောင်းဘလောက်မျက်နာပူစရာကောင်းလိုက်မလဲနောက်တစ်ခါထက်လွယ်ဝဲလုပ်ကြည့်ဒီတစ်ခါတော့တသက်လုံးကိုမစ်ပြလိုက်တော့မယ်ပြန်မလာတော့ဘူးမမမမမမမဟိုအဲ့လိုအဲ့လိုမလုပ်ပါနဲ့မေရဟိုမမေကိုရှာမတွေ့ခင်ရလေဖေဖေကမဆိုရင်ဘယ်မိမနဲ့မှမပတ်သက်တော့ဘူးဆိုပြီးတော့သူ့ရဲ့ချီမလက်မတော့ဖြတ်ဖို့သူစူးစမ်းသေးတယ်မေရဟိုကျွန်တော်တို့ဝိုင်းတက်ထားလို့ပါဟုတ်တယ်တကယ်ပြောတာပါဟုတ်တယ်ဘာဖြစ်လို့တားရတာလဲလွတ်ပေးလိုက်ရမှာချီမလက်မတဲ့မကဘူးသူ့ရှိတဲ့ဟာတွေပါအကုန်လုံးဖြတ်ငါလည်းအေးရောဟာအဲ့လိုမလုပ်နဲ့လေမိမရအရှိရတဲ့ကုန်ဖျက်လို့ရှိရင်မင်းသက်တည်းတွေ့ရင်ငါဘယ်ထောင်နိုင်တော့မလဲဘာဖြစ်ဘာဖြစ်ဘာဖြစ်လဲလက်မပြောတာလေမိမနဲ့တွေ့ရင်လက်မမထောင်နိုင်မှဖြစ်မှာဟုတ်ကဲ့ဘာကိုတွေ့လက်မထောင်ခြင်းနဲ့ဟာဘာထောင်ခြင်းလားအဲ့ဆိုကိုကိုတို့အခုလောက်ဆိုတင်ငန်းလာရလောက်ပြီပေါ့နော်မိခင်ကညာပညာပေးလိုက်တာမောင်တော့အချစ်ကြောင့်တတော်နားလဲသွားရပေါ့ဘာဖြစ်မမေကိုလည်းကျေးဇူးတင်ပါတယ်အခုလို့ချစ်ချစ်တို့အတွက်အေးအမကစားပွဲကြီးကိုကစားပေးခဲ့မမေလည်းသူတို့အကျိုးပေးပြီးချစ်တဲ့လူနဲ့လည်းတွဲနိုင်ပါစေအော်နီယောဖြူကပြောတယ်မင်းရဲ့နှလုံးသားမှာလူတယောက်ကနေရာယူရပြီဆိုဟဲဟုတ်လားဘယ်သူလဲမမေဟိုဟိုဆိုင်ကြီးဆရာလားထားလိုက်ပါတော့ကွာဟိုအခုကလေမင်းတို့ဝမ်းသာဖို့အတွက်သူလာပြောတာသူတော်တော့မှာပါနော်ဟမ်မနဲ့ပေါင်းတော့ဟုတ်တယ်နော်မင်းကြည့်ရတယ်သ
ตัวเขาซ้อนนี่แหละปอมเว้ยชั่วเปล่าเลยมีเช้าตะหน้าบ่กลางเลยขึ้นมาเนาะอย่าเอาหมดเลยเนี่ยโอ้เปล่าเสียสิตัวนี้ก็วางอยู่ชื่อเลยครับวางชื่ออ่ะเนี่ยเอาชื่อนี่อ่ะล่ะเดี๋ยวเราถ่ายชื่อหนูย้ายให้เขาโอ้ไม่แม่มาดาขึ้นมาซื้อดูล่ะชิลิดูเดี๋ยวเสร็จจิบเอาเสร็จจิเอาวางเลยพ่อโอ้โหชิลิเนี่ยเนาะไม่คู่อ่ะจ๋าดูล่ะตั๋วเหรอเลี้ยงชื่ออ่ะชอบพอมนี่เนี่ยพอไปชอวางเลย ล้วนล่ะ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 ล
ว่ามาชื่อเสียงเนี่ยวุ้ยอ่ะนี่นี่อ่ะว่าพี่พี่ยังสู้ล่ะตูเสิมเต็มเลยโหนูพี่แลมพี่สู้ล่ะกาวเนี่ยกาวเนี่ยแกพี่มาอชื่ออ่ะเป็นละเช็ดชื่ออ่ะชื่อละจีอ่ะนั่นเปียนฮึอยู่ยามหลุหมอแลมเปียมาเลยชื่อเสียงชื่อเสียงหมออีนี่ยามมาเลยจาเปียนะตลอดแต่กูมีมีอ่ะเลยเปียงนี่บาดิพี่ๆอ่ะเมียนี่อาลุเปียงตัวบิชื่อนี้เนี่ยกูกูตบอดูไล่ตะแกเนาะ ตะเกมเก่านักเกตรงเกลีเกงาเกฉอกเกตอบ่ารออูบะดิเนี่ยผ่อมนี่เนี่ยบ้าพี่ๆชื่อเซนเนี่ยมองเนี่ยบะลောက်ฉิจองนี่สีกาปะกูนี่เปาะเปียไล่ตาเอ้ามิมิยะว่าจาบิตะโบนี่จาบิตุฉิมาลังนี่จี้เจินดูเอ็งโหขอแก่บาเลยครับเนี่ยมาเลยกูตะคอกก็เลยเว้ยเอ็งไล่ไปแล้วดิกระเด็นเอาแท้วินป้องอย่างมาฮะมาป้องอะเด้ออูพี่ๆเนี่ยตุกระเด็นเอาแท้เว้ยไม่คันเอาชุบปอกจะมาซุโลกูชื่อเซนอ่ะบ้าคุณบ่แต่ฮะมองน้องชะ
ထိသွားရပုံမဲ့ဟုတ်အဲ့ကိစ္စမှမသိလားသိတယ်ဗျာသိတယ်ကိုညံတယောက်လဲဟတ်ထိပြီးတော့ညှက်စီဖြစ်နေဟောဟတ်ထိပြီးကျက်စီဖြစ်ရင်ဓာတ်တိဖြစ်တဲ့တို့တွေကကန့်ညှိပေးလိုက်တာပေါ့မဟုတ်ဘူးလားငါတို့အားလုံးတို့ကငါကိုညံတို့ကိုကလစားချေပေးခဲ့တာကိုကျေးဇူးတင်ပါတယ်ဟာတခြားလူတော့မသိပေမဲ့ကိုညံအကြောင်းတော့ငါနဲ့ကိုပြောပြရစီပါကိုညံမပြောလို့ဟိုတကယ်တော့သူကငါ့ကိုလှန့်စားခဲ့တာမဟုတ်ဘူးဟာငါကသူ့ကိုချစ်ပေမဲ့သူကငါ့ကိုစိတ်မွေစားခဲ့လို့အဲကြောင့်ငါသူ့ကိုနာကြည့်ပြီးတော့နင့်ကိုလီစေပြီးတော့လင်ပြောခဲ့မိတာဟာအခုတော့ငါနေသားကြနေပါပြီဟာဟုတ်ကိုညံမှာအစ်မရှိပါဘူးဟာနင့်သူ့ကိုနားလည်ပြလိုက်ပါနော်မိမဆိုလို့ရှိရင်လေဘယ်မိမမှမကောင်းဘူးဘယ်မိမမှမယုံကြည်လို့မရဘူးပြီးတော့ပဲစဉ်းစားကြည့်ဖက်ပြီးမှလည်းတော့ငါခံခဲ့ရတာပဲအခုကညာနဲ့လည်းလက်ခံလိုက်ရပြီဖြစ်မှဒီကောင်ကွာငါတို့ကကညာလေးနဲ့တော့စိတ်ကိုရှော့နော်ဒီမှာငါတို့လည်းရှိပါသေးတယ်ကွာမင်းရယ်ပြောက်ကတဲ့နာရဲ့အရင်မြစ်ကိုတိပြီမဲ့သူ့ရဲ့ခံစားမှုကိုညာမသိဘူးလေသူ့ဘက်ကကိုညာကိုယူသားလို့လွတ်လွတ်လေဟဲ့ကွာမင်းရယ်လေကွာဒီမှာတတော်ကုန်အောင်စားပြီးလို့မှကိုဟာမဲမသိပဲနဲ့ရေခဲပုတ်မှတ်ပြီးဆက်စားတရားကိုငါဒူမိုက်မဟုတ်ဘူးကွာဒီမှာဟဲ့မိမဆိုရင်ငါအရင်ဖုန်းတယ်ကွာနော်မိမနဲ့မသက်သာမနေကြငါတခုမှမမြင်ဘူးမားတယ်မနေကြငါအကုန်ဖြတ်မယ်နော်ဒီမှာချိန်မောတမောနေတော်လုံးတစ်ခါလေးဖြတ်လို့ပြလို့ငါတို့ကရောက်နေတာနော်အော်တစ်ခါလေးအကုန်လုံးဖြတ်လို့ရောက်နေတဲ့ကုကြီးပဲဟဲ့ဟဲ့ဟိုလေးကြောင်းစလုံးအကုန်ဖြတ်လေဟိုကြံဦးမှာပါကွာမင်းရတယ်အကြံတဲ့ဟာဖြတ်မယ်ဗျာဟာအဲ့ဒါဆိုမင်းလူညှို့တုံးတော့ပါကွာတုံးတော့ဗျာကျွန်တော်ဖြတ်ပါဘူးမင်းတို့လည်းလေအဲ့တခုတော့ခြံတာလေဟိုဟေးလေတခုလေးကိုခြံခဲ့အကုန်လုံးခြံမရောက်ဘူးမလို့မလို့ဟာကိုယ်တိုင်မခင်ကညာရေးမလို့မတောင်းလို့စီးလို့မရတော့နေကိုယ်တိုင်လိုက်ထားမှာပဲရတော့မယ်တဲ့ဘာလဲဖြစ်လာလဲငါ့ကိုလည်းရှင်းအောင်ပြောပါဦးကိုညာလေးကိုညာကိုဒီမိုးလိုက်တာကိုညာကိုညာဘာဖြစ်လို့
ไปเลยกูแกนุเสียฟ้องลาเลยติล่ะตรุไว้ซื่อแล้วบลูมาซวยลงไม่อยากอูแล้วเมโกไรไล่ตามมายามมาเด้ตัวอ่ะเลยมะม่าเมโกเปียวๆไล่ปาเด้มะม่าเมโกตะแกเมตตาซิเมตตามันเด้ฉิตตาบาเด้งาแกโอเลยผิดกะเลยอะยะตะนาบ่กองตาเด้จ้อซุงจ้อซุงงาไล่ตัวบ่ผิดมาบ่อีเมลเลยฉิตตาเลยอะซุงงาบ่ไล่แกเมอะงาบ่ไล่ไม่ได้สินะมะจี้เลยลุงเนาะอ๋อเนี่ยแหละอะยะอะซุงเนี่ยดิไอ้มาไว้ส่องนี่แกล่ะเดี๋ยวอยู่ลาวชิงง
妈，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 
ตัวมันเปียบ่ซวยคุณน่ะอ๋อเฮ็ดตาโกซาลามะติอยู่ถ้าโดนทําไปมันบ่ต้องมาต้องมาอะไรตะยอดๆกูกูเปียบิกูเฮ้ยฮะนี่บ่เปียบ่ได้กูมาโหบ่รู้เปียบมาเลยกูมาจิลิเตียวลงสิล่ะจิลิด้วยต้องบ่แม่หาเบ็ดต้องบ่เปียบอ้าวสู้มองว่าจะมาแค่ไล่ได้มาโหลเปียล่ะลงมาติมะลาบ่อ๋อบ่รู้เว้ยพี่ๆเลยอะกูโหลမျိုးเปียล่ะเด้สุกระยะกูก็ฉิโหลบ่ฮู้เด้อกูบ่ได้เห็นจีมินะตะนาล่ะละบ่สิอ๋อไอ้ตะนาเด้สุด
ใส่เสียอะไรเปล่าเลยกระเบียเสียอะไรเปล่าเลยจัดตนาเสียอะไรเปล่าเลยโหดเลยโหโกดิแล้วท่านได้มาล่ะนี่โหลูกจีรีอะไรเลยอกโลงหมดทบทุนทาไปบ่าวพี่พี่ก็เลยคุยอยู่บ่าวพี่เมเมียก็เลยเฉยเลยเลยเมเคกัญญาก็เลยฉิบไปดาเว้ยโอเคพี่ดามีดามาโอเนี่ยเมเนี่ยละท่านมาล่ะเคเนี่ยละท่านมาล่ะกัญญาเนี่ยละท่านมาฮะต้องอยากจะรู้เนี่ยละท่านมาเลยอ่ะเนาะมาดีอ่ะบ่ ไม่ใช่เลยพี่ก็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 ไม่
ข้าวเลยจ้ะพี่บาพี่ลูกฮ่าพี่เอ้ยลูกพี่ลูกพี่ส่งพี่บ่พี่มาพี่เอ้ยพี่เอ้ยบาพี่ลูกพี่ส่งมาโดอะเมียข้าวเลยดิซูอ๋อข้าวดังงาข้าวดาลีงาข้าวดาอ๋อดาซูพี่บาพี่ลูกอ้าลูกอะไรเนี่ยแกชิมจ้ะล่ะชิมจ้ะงาข้าวดางาชิดะบ่งยกจะไว้จ้องจ้ะลูกอ๋อล่ะอะล่ะดาซูพี่บาพี่ลูกอ้าลูกอะไรจ้ะลูกอ๋ออะล่ะลาจีลี Mau kau itu tu mina tu ini silo supaya lambat cuci dah. Oh, pihak. Kau jeli ni pihak.
ไอ้ยางาเกมีเมเกซ่าอาการเนี่ยกระซ้าจังต้องไปมาซะโต้งไปนี่ล่ะบ่รู้ผิดนี่ล่ะโอ้เอ้ไม่เอ้ไอ้งาเกมโหเลยเกมเมเกซ่าเนี่ยต้องได้คู่ได้กระซ้าขนาดนั้นล่ะโอ้กูรอน่ะต้าให้เกซ่าไอ้ไม่เชื่อไม่รู้เว้ยต้าต้าว่าต้องไม่อ่ะมาต้าก็ต้องไม่อ่ะเสียไม่เอาเลยฮะเฮ้ยอ่ะมาเลยมาเลยฮะเอ้กูก็แล้วเอาตรงลั้นเสียลาเลิกเฮ้ย ไปดูเลยฮะไปดูมาหมดชาวที่เสียได้ยาวนะเนี่ยอาเปอเออบาเกซ่างาอาเปอยามาเลยอือรู้บ่ซื้อบ่ปอกตุยหรอกูเว้ยอ๋อเนี่ยเนี่ยซื้อบ่ปอกล่ะงาเนี่ยบาใส่เลยงาบาเกซ่าพ่อมาเลยกูก็รู้บ่ตะคอรู้บ่อูละเสร็จบ่ฮะบาเกซ่าใส่ก่อนซื้อบ่นอกเฮ้ยละเสร็จอ๋อบาเกซ่าบ่ครับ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 บ
lo chui ma lo go ma tim tami yin le lo go ma mya tbo tha bi da a ma le mo kai yo sai ko ma le ta yo ji phat taw me so ga ma ba yin la twi bi da ka sa phat taw na go ba le ba le pya pya na tan ni ba go di ma le pya na da ka phat taw ha ba pe bi da le ku ku ye nga ta to yo ga 3 dong dwe ka be le so 4 dong dwe naw so lo shin ain sai le ni ba ba lai pyo sei yi kwa me ma ta ma le ku lo pyo tami ye tami ye bo ha ye ku ko ku ko ya du bi ye ni ko are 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 ยกขึ้นมาอีกนะยกขึ้นมาอีกนะเดี๋ยวนี้ไปกลางนี้ป่ะเอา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 ไป